ދެން މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ސެޝަން ފެށުމުގެ ގޮތުން ހަވާލުކޮށްލާނަން އަޅުގަނޑުމެންގެ ރެކްރޫޓްމަންޓް ސެކްޝަނުން އަތުހަރު އަދި އަނޫޝާ. އަތުހަރު ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް އަޑު ލިބޭތޯ؟ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. މިއަދު ސެޝަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓެއް ވިއުގައަށް މި އަޅާނެ ގޮތް ސްޓެޕް ބައި ސްޓެޕް ތިބޭފުޅުންނަށް ކިޔާލަދޭނަން. ދެން އެއަށްފަހުގަ ދެވަނަ ކަމަކަށް އިންނާނީ މިކޮޅަށް އެޕްރޫވަލް އަޅުގަނޑުމެންނަށް ލިބޭ ރިކުއެސްޓްތައް މިކޮޅުން މި އެޕްރޫވް ކުރުމުގަ ޗެކް ކުރާ އަޅުގަނޑުމެންނަށް އާންމު ގޮތެއްގަ ފާހަގަކުރޭ މައްސަލަތަކަށް އަލިއަޅުވާލުން. އަދި މި އެ މައްސަލަތައް މި އެވޮއިޑް ކުރާނެ ގޮތްވެސް ތިބޭފުޅުންނަށް ކިޔާލަދޭނެ. އެބައި ކުރިއަށް ގެންދަވާނީ އަނޫޝާ. ދެން ރިކުއެސްޓްތައް މިކޮޅަށް އަޅުގަނޑުމެން އެޕްރޫވަލް ލިބިފަ ހަމަ ގިނަ ރިކުއެސްޓްތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ހަމަ އިތުރު އިސްލާހު ކުރަން ނޫނީ މަދުވާ ޑޮކިއުމެންޓެއް އެޓޭޗް ކުރަން އަޅުގަނޑުމެން އެބަޖެހޭ އިދާރާ އަނބުރާ ފޮނުވާލަން. އެހެންވީމަ، ވީހާވެސް ބޮޑަށް ކޭސް އަނބުރާ ފޮނުވާ ނުލެވޭނެ ގޮތަށް ޑޮކިއުމެންޓްތައް ހަމަކޮށް، އަދި ޑޮކިއުމެންޓްތަކު ފުރިހަމަ ކުރަންޖެހޭ މައުލޫމާތުތައް ފުރިހަމައަށް ހިމަނާފަ އޮތުން ވަރަށް މުހިއްމު. ކޭސްތައް، ރިކުއެސްޓްތައް އަވަހަށް އެޕްރޫވް ވުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާނެ ކަމެއް ލިޔުންތައް ފުރިހަމައަށް ހިމަނާ ފޮނުވާލަން. ދެން ފުރަތަމަ އަޅުގަނޑު ކިޔާލަދޭނަން ވިއުގައަށް އެމްޕްލޮއިމަންޓް ރިކުއެސްޓެއް އަޅާނެ ގޮތް. ވިއުގައަށް އެމްޕްލޮއިމަންޓް ރިކުއެސްޓެއް އަޅާނެ ގޮތް މި އަނެއް އެންޓްރީ ލެވެލްގެ ޔޫޒަރ އަޅާނެ ގޮތް އަޅުގަނޑު މި ކިޔާދެނީ. އެންމެ ފުރަތަމަ ލޮގިން ކޮށްފަ އެ އޮފީހެއް ސެލެކްޓް ކޮށްލައްވާނީ އިނގޭތޯ. އެ ބޭފުޅަކު ލޮގިން ކޮށްލާއިރުގަ އިންނާނީ އޮފީހެއް ސެލެކްޓް ވެފަ. ދެން އެ އޮފީހެއް ސެލެކްޓް ކުރުމަށް ފަހުގަ، އޮފީހުގެ މި ޕްރޮފައިލްގެ އިންނާނެ އެކި ޓެބްތަކެއް. އެތަނުން ކްލިކް ކޮށްލަން ޖެހެނީ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓަށް. އެމްޕްލޮއިމަންޓް ރިކުއެސްޓަށް ކްލިކް ކޮށްލެވީމާ، އެމްޕްލޮއިމަންޓް އާ ރިކުއެސްޓެއް ސްޓާޓް ކުރަން ނިއު ރިކުއެސްޓް ބަޓަންއެއް ފެންނާނެ. ނިއު ރިކުއެސްޓް ބަޓަންއަށް ކްލިކް ކޮށްލީމަ، އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް އެޅުމުގަ އެންމެ ފުރަތަމަ އަޅަންޖެހޭ މައުލޫމާތާ ގުޅޭ ޓެބަށް ދެވޭނެ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ނިއު ރިކުއެސްޓަށް ކްލިކް ކޮށްލީމަ ފެންނާނެ ގޮތް. ނިއު ރިކުއެސްޓަށް ކްލިކް ކޮށްލީމަ އެންމެ ފުރަތަމަ އަންނާނީ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓުގެ ޓައިޕަށް އަޅަންޖެހޭ މައުލޫމާތު އަޅަން. އެގޮތުން ބަލާއިރު އެންމެ ފުރަތަމަ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް މި ޕާމިނެންޓް ދާއިމީ މަގާމަކަށް ނަގާ މި އެމްޕްލޮއިމަންޓެއް ވެއްޖިޔާމަ ދާއިމީ ސެލެކްޓް ކޮށްލާނީ، ކޮންޓްރެކްޓް ވެއްޖާ ކޮންޓްރެކްޓް، ވޭޖް ކަމުގަ ވާނަމަ ވޭޖް ސެލެކްޓް ކޮށްލީމަ، ދެން އެއަށްފަހު މި އިންނަނީ ދެވަނަޔަށް ރީޒަން. މި އަންނަނީ ސެލެކްޓް ކުރަންޖެހޭ ކޮން ރީޒަނެއްތޯ. މި އިއުލާނަކަށްފަހު އިންޓަވިއު ޕްރޮސެސް ނިންމާފަ އާންމުގޮތެއްގަ މި އަންނަ ރިކުއެސްޓްތަކަށް އިންނާނީ permanent appointment, probation after recruitment process. އެހެންވީމަ މި ޑްރޮޕް ޑައުންއަށް ގޮއްސަ މި ރީޒަން ޖެހޭނެ ސެލެކްޓް ކޮށްލަން. ރީޒަން ސެލެކްޓް ކުރުމާ އެއްކޮށް ޗިޓް ރިމާކްސް މި ތިންވަނަ މި އިންނަ ބައި އެބަޔަށް މި އަންނާނެ އެ ރީޒަންއަކާ ގުޅޭ ޗިޓަށް އަރާ ރިމާކްސް. އެއީ އޮޓޯއިން އަރާ ބައެއް. އެހެން އެ ހިސާބަށް ފުރިހަމަކޮށްފަ ދެން ފުރިހަމަ ކުރަން ޖެހެނީ ރިކުއެސްޓް ރިމާކްސް. ރިކުއެސްޓް ރިމާކްސް ޗިޓަށް އަރާނެ މައުލޫމާތެއް ނޫން. މިބައި އާންމު ގޮތަކަށް ބްލޭންކްކޮށް ބެހެއްޓިޔަސް އަޅުގަނޑު މައްސަލައެއް ނެތް. އެހެންނަމަވެސް މިބައި އާންމުކޮށް ހާއްސަކޮށް މި އިންނަނީ ރިކުއެސްޓާ ގުޅިގެން އަޅުގަނޑުމެންގެ އެޕްރޫވަލްއަށް ފޮނުވާއިރުގަ އަޅުގަނޑުމެންގެ ސަމާލުކަމަށް ގެންނަން ޖެހޭ މައުލޫމާތެއް ނޫނީ ކަމެއް އޮތްނަމަ ނޯޓެއް އޮތްނަމަވެސް މިތާނގަ ލިޔެވިދާނެ. މިސާލަކަށް ދަންނަވާނަމަ، މި ކުރިން އަނެއް ކޮންމެ ސަބަބަކާ ގުޅިގެން އަނެއް ކެންސަލް ކޮށްފަ އިންނަ ރިކުއެސްޓެއް އަލުން އަޅާ ފޮނުވާއިރު ވެސް ހަމަ އެ ރިކުއެސްޓްގެ މައުލޫމާތު މިތާނގަ ލިޔެވިދާނެ. ދެން އިން ބަޔަކީ އެޕޮއިންޓްމަންޓް ޑޭޓް. އެޕޮއިންޓްމަންޓް ޑޭޓުގަ އަބަދުވެސް މި ތިބޭފުޅުން ނަގާލަން ޖެހެނީ އެ ދުވަހެއްގެ ޑޭޓު ނޫނީ ފިއުޗާ ޑޭޓަކަށް ނޫނީ ކުރިއަށް އަންނަން އޮތް ތާރީހަކަށް މި އެޕޮއިންޓްމަންޓް ރިކުއެސްޓް އެޕްރޫވް ކުރަން ބޭނުންވެއްޖެ ކުރިއަށް އޮތް ޑޭޓަސް ނެގިދާނެ. ދެން އާންމުގޮތެއްގަ ތިބޭފުޅުން މި އިއުލާންކޮށް ފޮނުވާއިރު ހަމަ ވީހާވެސް އަވަހަކަށް ނަގަން ބޭނުންވާތީ ހަމަ އެފަދަ ހާލަތުގަ ހަމަ އެ ދުވަހެއްގެ ޑޭޓް ނަންގަވާލާ. އެއަށްފަހުގަ މިއަންނަނީ އިއުލާން ޕަބްލިޝް ޑޭޓް އަދި އިއުލާން ޑިއު ޑޭޓް. އިއުލާން ޕަބްލިޝް ކުރެވިފައި އިން ތާރީހާ އިއުލާން މުއްދަތު ހަމަވި ތާރީހު މިތާ ޑޭޓްސްގެ ކަލަންޑަރުން ސެލެކްޓް ކޮށްލާފަ ކުރިއަށް ދާއިރުގަ ދެން މިއިންނަނީ އިއުލާން ލިންކް. އިއުލާން ލިންކް ލުމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަވޭ މިތަނަށް ލިންކު ހިމަނަން ޖެހޭ ގޮތަށް ނޫން އެހެން ގޮތްގޮތަށް ލިންކު ލާފަ ހުރުން. އިއުލާން ލިންކް މިތާގަ ހިމަނަން ޖެހޭ ގޮތަކީ ގެޒެޓަށް ގޮއްސަ ގެޒެޓް ކުރެވިފަ އިން އިއުލާން ހުޅުވާލާފަ، އެ އިއުލާނަށް ދެވޭ ލިންކު ކޮޕީ ކޮށްލާފަ މި ބަޔަށް ޕޭސްޓް ކޮށްލަންވީ. މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ ރިކުއެސްޓްތައް ޗެކް ކުރާއިރުގަ އަނެއް ގެޒެޓަށް ހޯމް ޕޭޖަށް ދެވޭ ލިންކު ވެސް ހަމަ ބައެއް ފަހަރު ހުރޭ ރަނގަޅަށް ބަލާނުލެވި މި ބަޔަށް ޕޭސްޓް ކުރެވިފަ. މި ބަޔަށް ގެޒެޓުގެ އިއުލާން ލިންކު ލުމުގެ ބޭނުމަކީ އަޅުގަނޑުމެން ރިކުއެސްޓް ޗެކް ކުރާއިރު ގެޒެޓް ކުރެވިފަ އިން އިއުލާން އަޅުގަނޑުމެންނަށް ހަމަ ވަގުތު ސަލާމަތްވޭ. މި އަވަހަށް ހުޅުވާލާފަ ގެޒެޓް ކޮށްފަ އިންނަ ވަރޝަން ބަލާލުން. އެހެންވީމަ އިއުލާނުގެ ގެޒެޓް ލިންކް އަނެއް ލެވިފަ އިނީ ރަނގަޅަށްތޯ ޗެކް ކޮށްލަން ވާނެ ރިކުއެސްޓް އަޅާ ގަޑީގަ. ދެން އެއަށްފަހު މި އިންނަނީ is an already existing employment ކިޔާ ބައެއް. މި ބައިގަ މި އިންނަނީ ޔެސް އޯ ނޯ ޖަހަން. މިހާރު އާންމު ގޮތެއްގަ ހަމަ ވިއުގަ ތެރެއިން އަޅައިގެން އެޕްރޫވް ކޮށްގެން ވަޒީފާ ހަމަޖައްސަނީ. ނަމަވެސް ބައެއް ކަހަލަ ހާލަތްތަކެއް އެބައާދޭ، މިސާލަކަށް ދިގު މުއްދަތަކަށް ވިއުގަ ސިސްޓަމް ޑައުންވެ މިފަދަ ކަމެއް ދިމާވެއްޖިއްޔާމު ވިއުގަގެ ބޭރުން މެނުއަލް ޝީޓަކުން ވަޒީފާ ހަމަޖައްސާފަ އޮންނަ ކޭސްތަކުގަ އެގްޒިސްޓިން އެމްޕްލޮއިމަންޓެއް ގޮތުގަ ޔެސް ޖަހާނީ. އިއުލާން ކޮށްގެން ހަމަ އާންމު އުސޫލުން މި ގެންދާ ގޮތަށް ގެންދާނަމަ، މި ވިއުގަގެ ބޭރުން ނިމިފައި ރިކުއެސްޓެއް ނޫން ކަމަށް ނޯ ސިލެކްޓް ކޮށްލައްވާނީ. އެއަށްފަހު ސޭވް އެންޑް ނެކްސްޓް. އެހެން އެންމެ ފުރަތަމަ މި ކިޔާދިން މައުލޫމާތަކީ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓެއް އަލަށް ފަށާއިރުގަ އެ ރިކުއެސްޓް ޓައިޕަށް އަޅަންޖެހޭ އެންމެ މުހިއްމު ބޭސިކް މައުލޫމާތު. ދެން ސޭވް އެންޑް ނެކްސްޓް ސްޓެޕަށް ދިޔައިމަ ފެންނާނެ ވިންޑޯއަކީ މި. މި ވިންޑޯގަ މި އަޅަންޖެހެނީ އެންމެ ފުރަތަމަ ކަމަކަށް އެޕްލިކެންޓުގެ ނުވަތަ ކެންޑިޑޭޓުގެ މައުލޫމާތު. އެބައި އެޅުމުގެ ކުރިން އަޅަންޖެހޭ އިއުލާން ކޮށްފައި މަގާމް ސެލެކްޓް ކޮށްލަންޖެހޭ. ކޮންމެ އަނެއް އިދާރާއެއްގެ ވެސް ހަމަ މި އެމްޕްލޮއިމަންޓް ރިކުއެސްޓް ދާއިރު އެތަނެއްގެ ހުސްކޮށް ހުރި މަގާމްތަކުގެ ލިސްޓެއް އަންނާނެ އެޑް ޖޮބަށް ކްލިކް ކޮށްލެއްވީމަ. ދެން އަދި މީގެ ވަރަށް މުހިއްމު ކަމެއް، އިއުލާން ކުރުމުގެ ކުރިން މަގާމް ޕްރޮފައިލް ހުންނަން ޖެހެނީ، މަގާމް ޕްރޮފައިލް އަދާހަމަކުރާ ރިކުއެސްޓެއް ފޮނުވައިގެން އަދާހަމަކުރެވިފަ މަގާމަށް ކަނޑައަޅަން ޖެހޭ ތައުލީމީ ރޮނގު، ވަޒީފާ ދާއިރާ، މަގާމުގެ މަސްއޫލިއްޔަތު ހުންނަންވާނެ އަދާހަމަކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑު މި ބަލަނީ އެކަން ފުރިހަމަކަމަށް ހުންނާނެ މި ހިސާބަށް ދާއިރުގަ. އެހެންވީމަ އިއުލާން ކުރި މަގާމަށް އެޑް ޖޮބަށް ގޮއްސަ ސިލެކްޓް ކޮށްފަ ކުރިއަށް ދާނެ އިނގޭތަ؟ ދެން ހުސްކޮށް ހުންނަ މަގާމްތައް ހަމަ ސިލެކްޓް ކުރެވެން އިންނާނެ. މަގާމް ސިލެކްޓް ކުރުމަށްފަހުގަ ދެން ސިލެކްޓް ކުރަން ޖެހޭނީ ކެންޑިޑޭޓްގެ މައުލޫމާތު ދެން އަޅަން ޖެހޭނީ. ކެންޑިޑޭޓް މައުލޫމާތު އެޅުމުގަ ވިއުގަޔަށް އަލަށް، ކުރިން މިސާލަކަށް ވިއުގައިން އެއްވެސް ވަޒީފާގެ ރެކޯޑެއް އަޅާފަ ނެތް، ވިއުގަޔަށް އަލަށް އަޅާ މުވައްޒަފެއް ނަމަ އައިޑީ ކާޑް ނަންބަރު ޖަހާފަ ފެޗް ކުރަން އެބަ ޖެހޭ އޭނަގެ މައުލޫމާތު. އައިޑީ ކާޑް ނަންބަރު ޖަހާ ފެޗް ކުރަން މި ޖެހޭ ސަބަބަކީ ޑީއެންއާރް އަޅުގަނޑުމެން އިންނާނެ ލިންކް ކޮށްފަ ސޮފްޓްވެއާއިން. އެހެންވީމަ އެ މީހެއްގެ އައިޑީ ކާޑް ނަން ޖަހާލީމަ އެ މީހެއްގެ މައުލޫމާތު އިތުރަށް މެނުއަލީ ނަމާ އެއްޗެހި އެޅުން ބަދަލުގަ ހަމަ އައިޑީ ކާޑް މި ޑޭޓާބޭސްގަ އިންނަ ގޮތަށް އަޅުގަނޑުމެންނަށް ފެޗް ކުރެވޭނެ މައުލޫމާތު. މީގެ ބޭނުމަކީ އެކަ މުވައްޒަފުގެ މި އައިޑީ ކާޑުގަ ހުންނަ މައުލޫމާތު މި ސިސްޓަމަށް އެޅުމުގަ ހަމަ އެއްގޮތަކަށް އަޅާފަ ހުރުން. އެހެންވީމަ މަގާމް ސެލެކްޓް ކުރެވިފަ މިހާރު އިނީ ދެން ކެންޑިޑޭޓްގެ އައިޑީ ކާޑް ނަންބަރު މި ބައިގަ ޖަހާލާފަ ފެޗަށް ފިތާލީމަ ފެޗް ކުރެވޭ ގޮތަށް މި އިންނަނީ. ފެޗް ކުރުމުގަ ދެން މި އަންނަ ވިންޑޯއަކީ އައިޑީ ކާޑް ނަންބަރު ޖަހާލާފަ މީހާގެ ނަން އައިޑީ ކާޑުގަ އިން ގޮތަށް އިނގިރޭސިން ފުރަތަމަ ނަން ޖަހާލާނެ. އައިޑީ ކާޑް ނަންބަރާ ފުރަތަމަ ނަމާ ޖަހާލާފަ ފެޗް ފްރޮމް ޑީއެންއާރް ކްލިކް ކޮށްލީމަ އެ މީހެއްގެ މައުލޫމާތު ފެޗް ކޮށްލަދޭނެ. އެއަށްފަހު މި އެ އޮންނާނެ އެ މީހެއް ސިލެކްޓް ވެފަ މިހާރު ރިކުއެސްޓް ތެރޭގަ. ދެން އަނެއް ކުރިން ދެންނެވި ގޮތަށް އެކަ ޖޮބް އައިޑީ ޖަހާލާފަ ސާޗަށް ކްލިކް ކޮށްލެއްވީމަ ދާނީ މިގޮތަށް އިނގޭތޯ އިންނާނީ. އެ އިދާރާގެ ހުސްކޮށް އިންނަ ވޭކަންޓްކޮށް މީނީ މި ބައިގަ ވޭކަންޓް ޖަހާލާފަ ވޭކަންޓްކޮށް ހުންނަ މަގާމްތައް ފެންނާނެ. އެ މަގާމެއް ސިލެކްޓް ގޮއްސަ މި އިންނަ އަނެއް މި ސަރކަލް ގޮތަށް މި އިންނަ ބަޔަށް ކްލިކް ކޮށްލީމަ އިންނާނެ އެ މަގާމެއް ސިލެކްޓް ކުރެވިފަ. ދެން ނެކްސްޓް ސްޓެޕަށް ދިޔުމުގެ ކުރީގަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ޝަރުތު ބެލި ގޮތުގެ ތަފްސީލު އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ލިބިފަ އޮންނައިރުގަ ހަމަ ގިނަ އިދާރާތަކުން މިބައި ފުރިހަމަކޮށްފައެއް ނުހުރޭ. ޝަރުތު ބެލި ގޮތުގެ ތަފްސީލުގަ އަދި އެކި ގޮތްގޮތަށް މިބައި ލިޔެފަވެސް ހުރޭ އެކި އިދާރާތަކުން. މިބައިގަ އަޅުގަނޑުމެން ހިމަނާފައިން ސަބަބަކީ މަގާމުގަ މިސާލަކަށް ދަންނަވަން އާންމު ގޮތެއްގަ ދެ ޝަރުތު ތިން ޝަރުތު އޮވޭ. އެހެންވީމަ އެ އެޕްލިކަންޓް ނޫނީ އެ ހޮވިފައިން ފަރާތް ޝަރުތު ހަމަކުރުމުގަ ބެލީ ކޮން ގޮތަކަށްކަން މިތާނގަ ލިޔެލަދޭންވީ. އަނެއް ބައެއް ފަހަރު ހުރޭ ހަމަ ޝަރުތު އިންގޮތަށް ވެސް ލިޔެލާފަ. އަޅުގަނޑުމެންނަށް މިބައި ހަމަ ރަނގަޅީ ޝަރުތު ހަމަ ކުރީ މިވެނި ސެޓްފިކެޓަކުން އަދި ސެޓްފިކެޓް އިތުރަށް ތަޖުރިބާއިން ޝަރުތު ހަމަ ކުރާ ނަމަ މި ސެޓްފިކެޓަކާ މި މުއްދަތުގެ ތަޖުރިބާއިންނެވެ. އެގޮތަށް ތަފްސީލުކޮށް މި ބައިގަ ލިޔެލަދޭންވީ. ލިޔެލާފަ ސޭވް އެންޑް ނެކްސްޓް ސްޓެޕަށް ދިޔައިމަ ދެން ޖެހިގެން އިންނަ ސްޓެޕަށް މިދަނީ. ސޭވް އެންޑް ނެކްސްޓަށް ފިތާލީމަ މިގޮތަށް އިންނާނެ މުވައްޒަފުގެ އަނެއް ފޮޓޯއާ އަދި މުވައްޒަފުގެ ބޭސިކް މައުލޫމާތު ދެން މި ފެންނާނެ މި ބައި. މިހާރު ޖޮބް އެންޑް ކެންޑިޑޭޓް ބައި ނިމުނީ. ދެން މި ދިޔައީ ނަމްބަރ 2 ސްކްރީނިން އިނގޭތޯ. އެބަޔަށް ދާއިރުގަ މި އިންނަނީ ސްކްރީނިން މަރުހަލާގަ އަޅުގަނޑުމެން އެކަ ޔަގީން ކުރަންޖެހޭ ކަންތައްތައް މި ގަވާއިދާ ގާނޫނުގަ އަޅުގަނޑުމެން ޗެކް ކުރަންޖެހޭ ކަންތައްތައް އެބައި ޗެކްކޮށްފަ މި އެބައިގެ މައްސަލައެއް ނޫޅެންޏާ ޕާސްއަށް ކްލިކް ކޮށްލަން އިނގޭތޯ. މީގެން ފެއިލްޑަށް ކްލިކް ކޮށްލައިފިއްޔާ ރިކުއެސްޓް އިތުރަށް ކުރިޔަކަށް ނުދާނެ. އެހެންވީމަ މިބައި އަނެއް މިބައިގަ ބަޔާންކޮށްފަ މިއޮންނަ ބައި ކިޔާލާފަ އެގޮތަށް ކުރިޔަށް ދެވެންޏާމު ޕާސްއަށް ފިތާލަން ޖެހޭނެ އިނގޭތޯ. އެއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. މި އަޅުގަނޑުމެން ރިކުއެސްޓް ލިބޭއިރުގަ މި ހުރިހާ ބައެއް ޕާސްވެގެން އަންނަނީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުން ހަމަ މި ހުރިހާ އެއްޗެއް ވަކިވަކިން ޗެކް ކޮށްފަ ޕާސްއަށް ކްލިކް ކޮށްލާފަ ހުރީމަ ކަމަށް މި ބަލަނީ އިނގޭތޯ. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް އަންނާނެ. މިސާލަކަށް ދަންނަވަނަމަ، ދައުލަތުގެ އެއްވެސް މަގާމެއް މުސްކުޅިކޮށްފަ މީހަކު ކަމުގަ ނުވުން، ދައުލަތުގެ ވަޒީފާ ހުރި މީހަކު ކަމުގަ ނުވުން، މި ހުރިހާ ކަމެއް ފުރިހަމަ ވެގެން ޕާސްއަށް ކްލިކް ކޮށްލާފަ ދެން އަނެއްކާވެސް މޫވް ޓު ނެކްސްޓް ސްޓެޕަށް ދާނެ. މޫވް ޓު ނެކްސްޓް ސްޓެޕަށް ދިޔައިމަ ދެން މިދަނީ ސްކްރީނިން ބައި ނިމިގެން ޕޯސްޓް ޗޭންޖަށް. ޕޯސްޓް ޗޭންޖް އާންމުގޮތެއްގަ ތިބޭފުޅުން އަނެއް ތި ޕޯސްޓް ޗޭންޖް ހެދޭ މަގާމްތަކުގެ އޮނިގަނޑެއް ނޫން. ޕޯސްޓް ޗޭންޖް އަނެއް ހެދޭ ބައެއް އޮނިގަނޑުތައް ހުންނާނެ. އެހެންވީމަ ޕޯސްޓް ޗޭންޖާ ގުޅޭ އޮނިގަނޑަކަށް ނުވާނަމަ ހަމަ ކުރިއަށް ދާންވީ ސޭވް އެންޑް ނެކްސްޓަށް. ސޭވް އެންޑް ނެކްސްޓަށް ކްލިކް ކޮށްލީމާ ދެން މި ދެވެނީ ސެޓްފިކެޓް އަޅާ ބައި. މީ އަޅުގަނޑުމެން އެކަ ރިކުއެސްޓް ލިބޭއިރުގަ އެންމެ ގިނައިން އަޅުގަނޑުމެން ރިކުއެސްޓްތައް އަނބުރާ ފޮނުވާލަން ޖެހޭ އެއް ސަބަބު ސެޓްފިކެޓް ރިކުއެސްޓާ ލިންކު ކޮށްފަ ނެތުން. އަދި އަޅުގަނޑުމެން އެކަ ލިންކު ކޮށްފަ ނެތުމާ ގުޅިގެން ކޮމެންޓުގަ އެބައި ލިޔެލާފަ، އަނބުރާ ފޮނުވާލީމަވެސް ބައެއް އިދާރާތަކަށް ލިންކު ކުރާނެ ގޮތްވެސް އެހާ ބޮޑަށް އޮޅުން ނުފިލާ ހުރީމަ ލިންކު ނުކުރެވި އަނެއްކާވެސް ފޮނުވާލެވޭ. އެހެންވީމަ އަނެއްކާވެސް ޖެހޭނީ އަޅުގަނޑުމެންނަށް ލިންކު ކުރަން ފޮނުވަން. ރިކުއެސްޓުގަ ހިމަނަންޖެހޭ ހުރިހާ އަނެއް ރިކްރޫޓްމަންޓާ ގުޅޭ ލިޔުމެއް ހިމަނާއިރުގަ ހަމައެކަނި ލިޔުން މި ތައުލީމީ ލިޔުން ރިކުއެސްޓް ތެރޭގަ ޑޮކިއުމެންޓްސްތަކާ އެއްކޮށް އެޓޭޗް ނުކޮށް، މުވައްޒަފުގެ އެމްޕްލޮއިމަންޓް އަނެއް އެޑިއުކޭޝަން ބަޔަށް އަޅާފަ ރިކުއެސްޓާ ލިންކު ކުރަން ޖެހޭ ލިޔުމެއް. ލިންކު ކުރާނެ ގޮތް އަޅުގަނޑު ކިޔާލަދޭނަން. އެންމެ ފުރަތަމަ މި ސެޓްފިކެޓް ޓެބަށް ދެވޭއިރުގަ މި މީނަ ޑްރޮޕް ޑައުން ސެޓްފިކެޓްސް ޖަހާފަ މީނަ ތީރަށް ކްލިކް ކޮށްލީމަ އެ މުވައްޒަފެއް ކުރީގަ ވިއުގަޔަށް އޭނަގެ ތައުލީމީ ލިޔުންތަކެއް އެޑްކޮށްފަ ހުރިއްޔާމު މިބައިން ފެންނާނެ އިނގޭތޯ. ކުރިން އަޅާފަ މިސާލަކަށް ދަންނާނަމަ އޯ ލެވެލް ސެޓްފިކެޓް ނޫނީ އަނެއް ޑިޕްލޮމާ ޑިގްރީ ސެޓްފިކެޓް އެއް އަޅާފަ ހުރިއްޔާ މިބައިން ފެންނާނެ. އެބައި އޯލްރެޑީ އަޅާފަ ރަނގަޅަށް ވެލިޑޭޓް ކޮށްފަ އިނިއްޔާމު އެ ސެޓްފިކެޓެއް މި ރެކްރޫޓްމަންޓަށް ނޫނީ މި އިއުލާނާ ގުޅިގެން ހުށަހަޅާފަ އިނިއްޔާމު ސެލެކްޓް ކޮށްފަ އިންކްލޫޑަށް ފިތާނެ. މި އިންކްލޫޑަކީ އަޅުގަނޑުމެން މި ދަންނަވާ ލިންކު ކުރުމަކީ. މިތާގަ ލިންކޭ ލިޔެފަ ނެތަސް އަސްލު އިންކްލޫޑް އަޅުގަނޑުމެން މި ކިޔަނީ މި ލިންކު ކުރުން. އިންކްލޫޑް ކުރީމަ ވާގޮތަކީ ރިކުއެސްޓުގެ ލިޔުންތަކާ އެއްކޮށް ނޫން އިންނާނީ. އެކަމަކު ރިކުއެސްޓުގެ ވަކި ބަޓަންއަކަށް ކްލިކް ކޮށްލީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ އޭނަގެ ތައުލީމީ ލިޔުންތަކީ ކޮބައިކަން. މިބަޔަށް އިންކްލޫޑް ކޮށްފަ އޮންނަ ލިޔުމެއް ވެއްޖިއްޔާމު ވިއު ކުރެވޭނެ އަޅުގަނޑުމެން ޗެކް ކުރާއިރުގަ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް މި ރިކުއެސްޓަށް އަދަރ ޑޮކިއުމެންޓްސް ތެރެއަށް ނާޅާ ރިކުއެސްޓުގެ މިބައިން ސެޓްފިކެޓް ސިލެކްޓް ކޮށްފަ އިންކްލޫޑަށް ފިތާލާފަ ލިންކު ކޮށް ފޮނުވާލުން. ދެން އިންކްލޫޑަށް ދާއިރުގަ މުވައްޒަފު ހުށަހެޅި ސެޓްފިކެޓެއް ނެތި، މިސާލަކަށް މި ބައިގެ ޑްރޮޕް ޑައުންގަ ނެތި ހަމަ ހަދާނެ ގޮތަކީ ތިރިއަށް ދާއިރުގަ މި އިންނަނީ އެޑް ނިއު ސެޓްފިކެޓް. އެއީ އަޅާފަ ނެތް ސެޓްފިކެޓެއް ވިއްޔާމަ ހަމަ މި އެޑް ކޮށްލުމަށްޓަކާ ކްލިކް ކޮށްލީމަ މިގޮތަށް އަންނާނެ ވިންޑޯ އިނގޭތޯ. އޭގަ މި އަންނަނީ ހަމަ މި ފަސް ބާވަތެއްގެ ގޮތަށް ސެޓްފިކެޓް އެޅެން. އެއީ އެންމެ ފުރަތަމަ ލިޔަން ކިޔަން ދަންނަ ކަމުގެ ސިޓީ އަޅަންޏާ އެންމެ ފުރަތަމަ ބައި. ދެން ލީވިން ސެޓްފިކެޓް، ދެން ސާނަވީ އިމްތިހާނުގެ ސެޓްފިކެޓް، މަތީ ސާނަވީ އިމްތިހާނުގެ ސެޓްފިކެޓް، މަތީ ތައުލީމީ ސެޓްފިކެޓް. އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން ޗެކް ކުރި މި ރިކުއެސްޓެއްގަ ފާހަގަކުރެވުނު ލިޔަން ކިޔަން ދަންނަ ކަމުގެ ސިޓީ މިބައި ސިލެކްޓް ކޮށްފަ ދެން މި ހުންނަނީ އަނެއް ހުރިހާ ވައްތަރެއްގެ ސެޓްފިކެޓެއް އަނެއް ލިޔަން ކިޔަން ދަންނަ ކަމުގެ ސިޓީ ކެޓަގަރީއަށް އަޅާލާފަ. މިސާލަކަށް ދަންނާނަމަ އޯ ލެވެލް ލިޔުންތައް، ޑިޕްލޮމާ ޑިގްރީ އަޅާފަ ހުރީ. އެ އަޅުގަނޑުމެން ޖެހޭނެ އަނބުރާ ފޮނުވާލަން ރަނގަޅުކޮށްލަން. އެހެންވީމަ އެޑް ސެޓްފިކެޓަށް ދާއިރުގަ އެ ބަޔަކާ ގުޅޭ ކެޓަގަރީއެއް ސިލެކްޓް ކޮށްފަ އަޅުއްވާތި. މި އެންމެ ތިރީގަ މިސާލަކަށް މިއިނީ މަތީ ތައުލީމީ ސެޓްފިކެޓްތައް، އެއީ އެޑްވާންސް ސެޓްފިކެޓް، ޑިގްރީ، ޑިޕްލޮމާ ސެޓްފިކެޓްތައް. މިބަޔަށް ގޮސް މިސާލަކަށް ދަންނާނަމަ އޯ ލެވެލް ސެޓްފިކެޓެއް ވިއްޔާމު، ސާނަވީ އިމްތިހާނުގެ ސެޓްފިކެޓް ސިލެކްޓް ކޮށްލާފަ، ކްލިކް ކޮށްލީމާ ދެން ދެވޭނީ މިހާރު ތި ފެނިވަޑައިގަންނަ ވިންޑޯ. މިބައިގަ މި އޮންނަނީ ސެޓްފިކެޓެއް އަޅާއިރުގަ ހަމަ ސެޓްފިކެޓްގެ ހުރިހާ މައުލޫމާތެއް މި އެބަ އެޅެން ޖެހޭ. އަޅާފަ ސޭވް ކުރީމަ ސެޓްފިކެޓެއްގެ މި ސެޓްފިކެޓް އަޕްލޯޑް ކުރަން މި އޮންނަނީ. އެގޮތުން ބަލާއިރު އެންމެ ފުރަތަމަ ސެޓްފިކެޓް މައުލޫމާތު އަޅާއިރު ސަބްމިޝަން ޓައިޕް އެ ސެޓްފިކެޓް ސެލެކްޓް ކޮށްފަ، ސެޓްފިކެޓް ޑޭޓް، ސެޓްފިކެޓް ޓައިޕް، އެއަށްފަހު ސެޓްފިކެޓް ޓައިޓަލް. ސެޓްފިކެޓް ޓައިޓަލް ޖަހާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ ތަންކޮޅެއް ކުރުކޮށްލާފަ ހުރޭ ސެޓްފިކެޓް ނަން. އެކަމަ ސެޓްފިކެޓުގެ އިން ގޮތަށް ޖަހާލުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން އެބަ ދޭން ޖެހޭ. އެހެންނޫނީ އެކަން އެބަޖެހޭ ބައެއް ފަހަރު ރަނގަޅުކޮށްލަން ވެސް. ދެން ކޯސް ޓައިޓަލް، ތީސިސްއާ ގުޅޭ ބައެއް އިންނަމަ އެބައި އޮޕްޝަނަލް ބައެއް އެއީ. ދެން އެވޯޑް ކުރާ އިންސްޓިޓިއުޝަންއާ އެޓެންޑް އިންސްޓިޓިއުޝަން. އަޅުގަނޑު ކުޑަކޮށް ޒޫމް ކޮށްލާނަން. މި އިންނަނީ ސެޓްފިކެޓްގަ އަޅާ މައުލޫމާތު. މިބައިގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ޖެހޭ އެވޯޑް ކުރާ އިންސްޓިޓިއުޝަންއާ މި އެޓެންޑެޑް އިންސްޓިޓިއުޝަން. މިސާލަކަށް ލޯކަލް އަނެއް މި ޔުނިވަރސިޓީއެއް ނޫނީ ކޮލެޖަކުން ކޯސް ހަދާފަ އޭތި އެވޯޑް ކޮށްފާނެ ރާއްޖޭން ބޭރުގަ އަނެއް ޔުނިވަރސިޓީއަކުން އެފިލިއޭޓެޑް ތަނަކުން. އެހެން ވެއްޖިއްޔާ މި ދެތަން ނަން ޖަހާނެ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ. ބައެއް ފަހަރު ހުރޭ އެއްތަނެއް ވެސް ސެލެކްޓް ކުރެވިފަ. ދެން އޭގެ ތިރިއަށް މި އިންނަނީ ސެޓްފިކެޓް ނަންބަރު. ސެޓްފިކެޓް ނަންބަރު މި އޮޕްޝަން އިންނަ ކަމަށް. އެހެންނަމަ ސެޓްފިކެޓް ނަންބަރެއް ދީފަ އޮތިއްޔާމު ސެޓްފިކެޓް ނަންބަރު އެބަޖެހޭ ޖަހާލަން. އެއީ ވީހާވެސް ރަނގަޅު ސައްހަ މައުލޫމާތު ވިއުގައިގެ އެ މުވައްޒަފެއްގެ އެ އެޕްލިކަންޓެއްގެ ތައުލީމީ ބައިން އެޅިފަ ހުރިކަމަށް އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭނީ އޭރު. ދެން މި އަންނަނީ އެންމެ މުހިންމު ބައި، އެޓެސްޓް ނުކޮށް ހުންނަ ސެޓްފިކެޓްތައް ވެސް ހުރޭ. ހަމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ލިބޭ ރިކުއެސްޓްތަކަށް ފާހަގަ ކުރެވޭ އެޓެސްޓް ނުކޮށް ހުންނައިރު ވެސް ސެޓްފިކެޓް އަޅާފަ ލިންކް ކޮށްލާފަ އަޅުގަނޑުމެންނަށް އެބަ އާދޭ. އެހެންވީމަ އުސޫލުގަ ބަޔާން ކުރާ ގޮތަށް އެޓެސްޓް ކުރެވިފަ އޮންނަން ޖެހޭނެ މިކޮޅަށް ލިބޭއިރުގަ. އެހެންވީމަ އެޓެސްޓް ކޮށްފަވާނަމަ އަނެއް ޔެސް އަށް ކްލިކް ކޮށްލައްވާ، ޔެސް އަށް ކްލިކް ކޮށްފަ ސޭވް. މި ސޭވް ބަޓަނަށް ކްލިކް ކޮށްލީމަ ދެން ދާނެ ވިންޑޯއަކީ މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ. އެއީ ސެޓްފިކެޓް ޑީޓެއިލްސް ނިމުނީމަ ނަންބަރު 2 އޭގެ ޑޮކިއުމެންޓް އަޕްލޯޑް ކުރަން މި އަންނަނީ. ޑޮކިއުމެންޓް އަޕްލޯޑް ކުރާއިރުގަ ދެ ލިޔުމެއް އަންނާނެ. ސެޓްފިކެޓް ޑޭޓް، ޑޮކިއުމެންޓް ޑޭޓް ނަގާފަ، އެ ރިފަރެންސް ނަންބަރ ޖަހާފަ، އަޕްލޯޑް ބަޓަން މި މަތީގަ އިންނަ ތީރެއް ގޮތަށް މި ބަޓަނަށް ކްލިކް ކޮށްލީމަ އަންނާނެ މި ސެޓްފިކެޓްގެ PDF ފައިލް ސެލެކްޓް ކޮށްލަން. އެ ފައިލް ސެލެކްޓް ކޮށްލާފަ އޯޕަންއަށް ފިތާލީމަ އަޕްލޯޑް ވެގެން ދާނެ. ހަމަ އެގޮތަށް ޓްރާންސްކްރިޕްޓް ވެސް އަޕްލޯޑް ވުމުން ދެން ސޭވްއަށް ކްލިކް ކޮށްލާފަ ކުރިއަށް ވަޑައިގަންނަވާނެ. އެއާއެއްކޮށް ހުންނާނީ މުވައްޒަފު ނޫނީ އެޕްލިކަންޓް ހުށަހަޅާ ސެޓްފިކެޓްތައް ހަމަ ވަކިވަކި ނެތިއްޔާމު އަޅާފަ، ސެލެކްޓް ކޮށްފަ، އިންކްލޫޑް ކޮށްލާފަ އޮންނަން ވާނީ. ދެން މޫވް ޓު ނެކްސްޓް ސްޓެޕް. މިހާރު މި އިންނަނީ އަނެއް ސެޓްފިކެޓް ބަޔަކަށް ސެޓްފިކެޓް އެޅިފަ އޮންނައިރު އޮންނަ ގޮތް. މިސާލަކަށް ޑިޕްލޮމާ އިން އޮފީސް އެޑްމިނިސްޓްރޭޝަން މެނޭޖްމަންޓް ސެޓްފިކެޓް އަދި ޓްރާންސްކްރިޕްޓް އެޅިފަ އިންނައިރު މިގޮތަށް އިންނާނީ އިނގޭތޯ. އިންކްލޫޑް ކުރީމަ އިންނާނީ މިގޮތަށް ސެލެކްޓް ވެފަ. އެއަށްފަހު ނެކްސްޓަށް ފިތާލީމަ ދެން މި ދެވެނީ މިހާރު އަޅުގަނޑުމެން އެކަ އެމްޕްލޮއިމަންޓް ރިކުއެސްޓެއް އަޅާއިރު ހަމަ ފަހަރަކު ޓެބެއް މި އިންނަނީ. އެންމެ ފުރަތަމަ އެކަ ޖޮބްއާ ކެންޑިޑޭޓްގެ މައުލޫމާތު، އެއަށްފަހު އަޅުގަނޑުމެން މި ސްކްރީނިންގެ ޗެކް ކުރަންޖެހޭ ޗެކް ކުރުންތައް، އެއަށްފަހު އަނެއް ދެން ޕޯސްޓް ޗޭންޖް ކުރާ މަގާމެއް ނޫން ކުރިއަށް ދިޔައީ. ދެން ސެޓްފިކެޓް މިހާރު އެޅިފަ ލިންކް ކޮށްފަ. ދެން މި އިންނަނީ އަދާ އެލަވަންސްތައް. ދެން އެލަވަންސްތަކަށް ވަކި ހާއްސަ އެލަވަންސްތަކެއް ލިބޭ އޮނިގަނޑުތަކުގަ މިބައި ކުރިއަށް ގެންދަން ޖެހޭނީ. އެހެން މިބައިގަވެސް އަނެއް ވަކި އެލަވަންސެއް ސެލެކްޓް ކުރަން ނެތް އިދާރާތަކުން މޫވް ޓު ނެކްސްޓް ސްޓެޕަށް ދާނީ. މޫވް ޓު ނެކްސްޓް ސްޓެޕަށް ކްލިކް ކޮށްލީމަ ދެން ދާނީ މި ރިކުއެސްޓުގެ އަސްލު އެންމެ މުހިއްމު އެއްބައި މި ރެކްރޫޓްމަންޓުގަ މުވައްޒަފު އަނެއް އެޕްލިކޭޝަން އެއްކޮށް ހުށައަޅާފަ ހުރި ލިޔުންތަކާ އަދި މި ރެކްރޫޓްމަންޓް ޕްރޮސެސްގަ އެންމެހާ ލިޔުންތައް އަޅަންޖެހޭ ބައި މިހާރު މި އާދެވުނީ. މިތާގަ އަނެއް ހުންނާނެ ހަމަ A1 ފޯމް، A2 ފޯމް، އެޕްލިކޭޝަން ފޯމް، ހަމަ ހުރިހާ އަނެއް ޑޮކިއުމެންޓެއް ވަކިވަކިން ހުންނާނެ މި އެޓޭޗް ކުރަން ބުނެފަ. އެޓޭޗް ކުރާއިރުގަ ކޮންމެ އަނެއް ލިޔުމެއްގެ ރެފަރެންސް ނަންބަރެއް އިންނަ ރެފަރެންސް ނަންބަރު ޖަހާލާފަ، ތާރީހު ނަގާލާފަ، ރަނގަޅު ފައިލް އަޕްލޯޑް ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މީގަ އަދި ވަރަށް މުހިއްމު ކަމެއް މި A1 ފޯމް ބަޔަށް ހަމަ A1 ފޯމްގެ ފައިލް އިނގޭތޯ މި ލެވިފަ އިންނަން ވީ. ބައެއް ފަހަރު ވާގޮތަކީ A1 ފޯމްގެ މި ޑޮކިއުމެންޓް އަޕްލޯޑް ކުރަން ޖެހޭ ބަޔަށް އެބަހުރި އެޕްލިކޭޝަން ފޯމް ވެސް ލެވިފަ. އެހެންވެ ޗެކް ކުރާއިރު އަޅުމެންނަށް ކުޑަކޮށް އުނދަގޫވޭ އެޕްލިކޭޝަން ފޯމް ކަމަށް ހުޅުވާއިރު، A1 ފޯމް، A1 ފޯމް ބަޔަށް އެހެން ލިޔުމެއް ވެސް ހުރޭ. އެހެންމަ އެ ރަނގަޅު ބަޔަށް ރަނގަޅު ލިޔުން އަޕްލޯޑް ކުރުން ވަރަށް ބޮޑަށް ސަމާލު، ތަންކޮޅެއް އަވަސްކޮށްލާފަ ކުރިއަށް ދާނެ ކަމަށް ވެދާނެ އަޅުމެންނަށް ހަމަ އެ ބަޔާ ގުޅޭ ލިޔުން ނޫން އެހެން ލިޔުމެއް ވެސް ހުރޭ. އެހެންމަ ފަހަރަކު ލިޔުމެއް މި ބަޔަށް އަޕްލޯޑް ކޮށްލައްވާނެ. އަޕްލޯޑް ކުރާއިރުގަ އިތުރު ލިޔުމެއް ފަހަރެއްގަ އޮވެދާނެ މި ލިސްޓުގަ މިސާލަކަށް A1، A2 އެޕްލިކޭޝަން ފޯމް އެގޮތަށް ޖަހާފަ އަޕްލޯޑް ކުރަން ލިސްޓުގަ ނެތް ލިޔުމެއް. އެފަދަ ހާލަތުގަ ތިރީގަ އިންނާނެ އެކްސްޓްރާ ޑޮކިއުމެންޓްސް އެޑް ކުރާ ބައެއް. އެހެންމަ އެ ބަޔަށް ގޮއްސަ ޑޮކިއުމެންޓް ޓައިޕް ނަގާލާފަ. ދެން ޑޮކިއުމެންޓް ޓައިޕްގަ ހަމަ އެއްވެސް ގޮތަކަށް އެބައި ނެތިއްޔާ އަޅުގަނޑުމެން އެބައި ލިޔެވެސްދާނެ ނޫނީ އަނެއް ލެޓާ ވެސް ނަގާލެވިދާނެ. ނަގާލާފަ، ތާރީހު ނަގާލާފަ، ހަމަ އެ ޑޮކިއުމެންޓް އަޕްލޯޑް ކޮށްލާފަ، Add document to the list މީނަނީ ތިރީގަ ތީރެއް މައްޗަށް އިންނަ ބަޔަށް ކްލިކް ކޮށްލީމަ، އެ އެކްސްޓްރާ އަދަރ ޑޮކިއުމެންޓެއް ވެސް ހަމަ އެޑް ކުރެވިފަ އޮންނާނެ. އެހެންމަ ހުރިހާ ލިޔުމެއް ހަމަޔަށް އަޕްލޯޑް ކޮށްފަ ހުރިތޯ ބަލަންވާނެ މީގެ ފިނިޝް ބަޓަނަށް ކްލިކް ކޮށްލުމުގެ ކުރިން. ރެކްރޫޓްމަންޓް ޕްރޮސެސްގަ މި އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް އަންނަ ރިކުއެސްޓްތަކަށް ދިމާ މައްސަލަޔަކީ ލިޔުން ސެޓު ހަމަނުވެ އޮތުން. މިސާލަކަށް ދަންނަވާނަމަ ހަމަ A1 ޝީޓް ނޫނީ ވަރަށް މުހިއްމު އަނެއް ތަޖުރިބާ ލިޔުމެއް ނުވަތަ އަނެއް ޕްރެކްޓިކަލްއާ ގުޅޭ ލިޔުމެއް ވެސް ހުރެދާނެ އަޕްލޯޑް ނުކުރެވި. އެހެން ވެއްޖިއްޔާމު އެކަންތައް އައިޑެންޓިފައި ކޮށްފަ އަޅުގަނޑު މިޖެހޭ އަނބުރާ ފޮނުވާލަން. އެހެންމަ މިބަޔަށް ކްލިކް ކޮށްލުމުގެ ކުރިން އެ ރިކުއެސްޓް އަޅާ ސްޓާފަކު ޖެހޭނެ ޗެކް ކޮށްލަން ހުރިހާ ލިޔުމެއް އަޕްލޯޑް ކުރެފަ ހުރިތޯ. އެއަށްފަހުގަ ފިނިޝަށް ކްލިކް ކޮށްލައްވާނެ އިނގޭތޯ. މި ފިނިޝަށް ކްލިކް ކޮށްލީމަ މިހާރު ތި ފެނިގެން ވިންޑޯ ތި ފެންނަނީ އެކަ ރިކުއެސްޓްތައް އަޅާފަ އިންނަ ގޮތް. ކެނޑިޑޭޓުގެ އަނެއް މައުލޫމާތު އެބަ އާދޭ، ސެލެކްޓް ކޮށްފަ އިންނަ މަގާމް، އޭގެ ކްލެސިފިކޭޝަން، އެއަށްފަހު އެންމެ މިކޮޅަށް މި އަންނަނީ އަނެއް ވަކިވަކިން ދެންމެ މި އަޕްލޯޑް ކޮށްލެވުނު އަނެއް ލިޔުންތައް. އެހެންމަ މިބައިގަސް އަދި ފިނިޝަށް ދިޔުމުގެ ކުރިން ޗެކް ކޮށްލަމާނެ ހަމަ ވަކިވަކިން ހުޅުވާލާފަ ރަނގަޅު ޑޮކިއުމެންޓްތޯ އަޕްލޯޑް ކުރެފަ މީނީ، އަދި އެ ޑޮކިއުމެންޓުގެ މައުލޫމާތުތައް ފުރިހަމަޔަށް ހިމެނިފަ އިންތޯ. މިސާލަކަށް ދަންނަވާނަމަ، މި ކުރިއަށް އޮތްބައިގަ އަނުޝާ ކިޔާލަދެއްވާނެ އެކަ ޑޮކިއުމެންޓްސް ތަކުގަ މިސާލަކަށް ބައެއް ފޯމްތަކުގެ މައުލޫމާތު ފުރިހަމަ ކުރާއިރުވެސް ބައެއް ބައި ދޫކޮށްލެވިފަ ހުރޭ. އެހެންވީމަ އެގޮތަށް ރިކުއެސްޓް އަޅާ ސްޓާފްގެ ޒިންމާއެއް އެއީ ހުރިހާ ލިޔުމެއް ހަމަޔަށް އަޕްލޯޑް ކޮށްފަ ހުރިތޯ ބެލުމާ އަދި އެ ލިޔުންތަކީ ފުރިހަމަ ކުރެވިފައިން ލިޔުންތަކެއް. މިސާލަކަށް އެޓެސްޓޭޝަން ތައްގަނޑު ޖަހަންޏާ އެޓެސްޓޭޝަން އެޓެސްޓް ކުރެވިފައިންތޯ، ގަވާއިދާ އެއްގޮތަށް ބާ ކައުންސިލުންތޯ، އަދި ބާ ކައުންސިލުން އެޓެސްޓް ކޮށް ތައްގަނޑު ޖަހާފަ އިނީމަ ތައްގަނޑުގެ ހުރިހާ މައުލޫމާތެއް ފުރިހަމައިން ހިމެނިފައިންތޯ. އެގޮތަށް ހުރިހާ ޑޮކިއުމެންޓެއް ޗެކް ކޮށްލާފަ ފިނިޝް އެންޑް ސަބްމިޓަށް ކްލިކް ކޮށްލައްވާނީ. މިހާރު ކްލިކް ކޮށްލީމަ ދެން އޭރުން މިދަނީ އަނެއް އެޕްރޫވަލްއަށް އިނގޭތޯ. އެ އިދާރާގެ އެޕްރޫވަލްއަށް މިދަނީ. އިދާރާގެ އެޕްރޫވަލްއަށް ގޮސް އެޕްރޫވަލްގެ ހުންނަ ސްޓާފަކު ޖެހޭނެ އެ އަނެއްކާސް ރިކުއެސްޓުގަ ހިމެނޭ ހުރިހާ މައުލޫމާތުތަކާ ނެގިފައިން ސަބަބާ ތާރީހު އިއުލާންގެ ލިންކު ރަނގަޅުތޯ ބަލާލާފަ ސެލެކްޓް ކޮށްފައިނީ އިއުލާން ކުރި މަގާމަށްތޯ. ބައެއް ފަހަރު ދިމާވާ މައްސަލައެއް އެއް ނަމެއް ކިޔާ ދެ މަގާމެއް އޮވެފަ ނުބައި ޖޮބް އައިޑީއެއް ނަގާފަ ނުބައި މަގާމެއް ސެލެކްޓް ކުރެވިވެސް އެބަ އާދޭ މިކޮޅަށް. ބައެއް ފަހަރު އަޅުމެން ޖެހޭ އިދާރާއިން އެދިގެން ކެންސަލް ކޮށްލާފަ މުޅިން އަލުން ރިކުއެސްޓެއް ރަނގަޅު މަގާމަށް އަޅަން ގެންދަން ވެސް. އެހެންމަ އެބައިވެސް ޖެހޭ ޗެކް ކޮށްލަން. އެހެންމަ ހުރިހާ ޗެކެއް ކޮށް ނިމުނީމަ، ހުރިހާ ކަމެއް ރަނގަޅަށް އިންކަން ޔަގީންވީމަ، ދެން ސަބްމިޓް ފޯ އެޕްރޫވަލް ކްލިކް ކޮށްލީމަ، ކޮމިޝަނަށް އަޅުގަނޑުމެންނަށް މި ރެކްރޫޓްމަންޓް ސެކްޝަނަށް ރިކުއެސްޓް އަންނާނެ އެޕްރޫވަލްއަށް. އެހެންމަ ރިކުއެސްޓްތައް އަޅާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ. ދެން ސަބްމިޓް ފޯ އެޕްރޫވަލްއަށް ފޮނުވާއިރު ވެސް ތިކޮޅުން އަނެއް މި އަޅުގަނޑުމެންނަށް އެކަން ފާހަގަކުރަން ޖެހޭ ކަމެއް އޮތިއްޔާމު ހަމަ އޭގެ ރިމާކްސް ބައިގަސް އެކަން ފާހަގަ ކޮށްލެވިދާނެ. އޭރުން މިކޮޅުން ޗެކް ކުރާއިރު ރިކުއެސްޓްތައް ބަލާއިރު އަޅުގަނޑުމެން ބަލާނެ ތިކޮޅުން ކޮމެންޓެއް އެއްޗެއް ލިޔެފަ އިންތޯ، ވަކި ކަމެއް ފާހަގަ ކުރޭތޯ. އެގޮތަށް ދެން ގިނަ ފަހަރަށް އަންނައިރު ކޮމެންޓެއް ވެސް ނޯވޭ، މައްސަލައެއް ނެތް، ކޮމެންޓެއް ހަމަ ނުލިޔެސް ފޮނުވާލެވިދާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ރިކުއެސްޓް މިކޮޅަށް ކޮމިޝަން އެޕްރޫވަލްގަ އޮންނައިރުގަ، އަޅުގަނޑުމެންގެ ޕެންޑިން އެޕްރޫވަލް ލިސްޓުގަ އޮންނައިރުގަ، އަނެއް ބައެއް ފަހަރު ދިމާވާ ކަމެއް ބައެއް އިދާރާތަކަށް ރިކުއެސްޓް އޮތީ އަނެއް ކޮން ލެވެލްއެއް ކަމެއް އޮޅުން ނުފިލާ އިނގޭތޯ. ވިއުގައިން ލޮގިން ކޮށްފަ އެ އިދާރާގެ ކޮންމެ ރިކުއެސްޓެއް ވެސް ހަމަ އެވަގުތު އޮތީ ކޮން ލެވެލްއެއްގަ ކޮން ސްޓޭޓަސްއެއް ކަމެއް އެ އިދާރާއަކަށް އެކްސެސް ދީފަ އިންނަ ސްޓާފަކަށް ޗެކް ކުރެވޭނެ. އެގޮތުން ބަލާއިރުގަ އަނެއް ވިއުގައަށް ގޮއްސަ އެ އޮފީސް ނަގާފަ އެމްޕްލޮއިމަންޓަށް ގޮއްސަ އެ ހަދާފަ އިންނަ ރިކުއެސްޓް ހުޅުވާލީމަ އިންނާނެ މިގޮތަށް އިނގޭތޯ. މިގޮތަށް މަތީގަ އޮފީސް، އެމްޕްލޮއިމަންޓް ޓައިޕް ޕާމަނެންޓް އެގޮތަށް. ދެން މި އިންނަ ޓެބްތަކެއް މިގޮތަށް އިންނާނެ ރިކުއެސްޓް ހުޅުވާލާއިރު މަތީގަ. މިގޮތަށް ޓެބްތަކެއް ހުންނާނީ. މިތަނުން އެންމެ ކަނާތް ފަރާތުން މި ވަށްކޮށް މި އިންނަ ތީރެއް ގޮތަށް އިންނަ އޮޑިޓް ލޮގް ކިޔާ ބަޓަނަށް ކްލިކް ކޮށްލީމަ ފެންނާނެ އެ ރިކުއެސްޓް މިހާރު އޮތީ ކޮމިޝަންގަތޯ ނޫނީ އެ އިދާރާގެ ވަކި އަނެއް ސްޓާފެއްގެ ލެވެލްގަތޯ ޗެކް ކޮށްލެވިދާނެ. ދެން ބައެއް ފަހަރު ދިމާވާ ކަމެއް ކޮމިޝަނާ ހަމަޔަށް ފޯވާޑްކޮށް ނުނިމެނީސް އަނެއް ބައެއް ފަހަރު އެބަ ޖަވާބު ދެވޭ ކޮމިޝަނަށް އަނެއް އޮތްކަމަށް. ދެން ނޫނީ އަނެއް އިދާރާއިން އަދި ފޯވާޑް ނުކުރެވެނީސް ކޮމިޝަނަށް ފޮނުވާލެވިފައިން ކަމަށް އެސިއުމް ކޮށްގެން ރިކުއެސްޓް އަނެއް އިދާރާގެ ލަސްތަކެއް ވެފަވެސް އެބަ ހުރި. ހަމަ ކޮންމެސް ވަރަކަށް ދިމާވާ މައްސަލައެއް ވީމަ އަޅުގަނޑު ފާހަގަކޮށްލީ. ދެން އަދި ދެން މުހިއްމު އަނެއް ކަމަކީ ކޮމިޝަނަށް ރިކުއެސްޓް ޗެކްކޮށްފަ އަނބުރާ ފޮނުވާލީމާ ގިނަ ފަހަރަށް ރިކުއެސްޓުގެ ކަނާތް ފަރާތު މަތީ ކަނުގަ އިންނަ ކޮމެންޓް ކޮށްފަ އިންނަ ބައި ކުޑަކުޑަ ޕްރިވިއު އިންނާނެ. އެބަޔަށް ކްލިކް ކޮށްލާން ވެސް ކޮމެންޓްތައް އެބަ ޗެކް ކުރޭ. ހަގީގަތުގަ ރިކުއެސްޓެއް އަޅުގަނޑު އަނބުރާ ފޮނުވާލީމަ ރިކުއެސްޓެއް ހުޅުވާލާފަ ރިކުއެސްޓުގެ ޕްރޮސެސިން ހިސްޓްރީ ބަޓަނުން ޗެކް ކޮށްލަން ޖެހޭނެ އަޅުގަނޑުމެން އެ ރިކުއެސްޓާ ގުޅިގެން ފާހަގަކޮށްފަ އިން ކޮމެންޓްތައް ކިޔާލަން. އެބަޔަށް ދިޔަމަ އަޅުގަނޑުމެން ރިކުއެސްޓާ ގުޅޭ ހަމަ ރިކުއެސްޓް އެއްކޮށް ބަލާފަ ހުރިހާ ކަމެއް އިންނާނެ ފާހަގަކޮށްފަ. އެހެންވީމަ ވަކިވަކިން ހުރިހާ ކޮމެންޓަކަށް އަނެއް އެޓެންޑް ކޮށްފަ މިކޮޅަށް ފޮނުވަން ޖެހޭނެ. ބައެއް ފަހަރު އަޅުގަނޑުމެން ރިކުއެސްޓް އަނބުރާ ފޮނުވާއިރުގަ ފަސް ވަރަކަށް ކަން ފާހަގަކޮށްލާފަ އިންނައިރުގަ ތިން ކަމެއް ރަނގަޅުކޮށްފަ އަނެއް ދެކަން އިސްލާހު ނުކުރެވިސް ފޮނުވާލޭ. އެހެންވީމަ މިވާގޮތަކީ އަނެއްކާވެސް އަނބުރާ އިސްލާހު ކޮށްލަން ފޮނުވަން އިތުރު ދުވަސްތަކެއް ނަގަނީ. އެހެންވީމަ ރިކުއެސްޓްތައް ތިކޮޅަށް އަނބުރާ މިސާލަކަށް ލިބިއްޖިއްޔާމު ޗެކް ކޮށްލާ ފޮނުވާއިރުގަ ހަމަ ހުރިހާ ކަމަކަށް އެޓެންޑް ވެފަ އިންތޯ ޔަގީން ކޮށްލަ ދޭން އެބަ ޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ޕްރޮސެސް ކުރުމުގަ އަވަސްވެގެން ދާނީ. އަދި ހުރިހާ އިދާރާއަކުން ވެސް ރިކުއެސްޓްތައް އަންނައިރުގަ ހަމަ ބެކްވާ ކޭސްތައް މަދުވާ ވަރަކަށް ހުރިހާ އަނެއް ރިކުއެސްޓްތަކަށް ވެސް އެޓެންޑް ކުރެވޭލެއް އަޅުގަނޑުމެން އަވަސްވެގެން ދާނެ. އެހެންވީމަ މިކަންކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން މިހާރު ވެސް ރަނގަޅަށް ސަމާލުކަން ދެއްވާނެ ކަމަށް. ދެން އަޅުގަނޑު މި ރިކުއެސްޓްތައް އަނބުރާ ފޮނުވާލާ ވާހަކަ ދައްކާއިރު ހަމަ ފާހަގަކޮށްލާ ހަމަ ވަރަށް ބޮޑަށް ވިއުގަ އަނެއް ރިކުއެސްޓްތަކަށް އެޓެންޑް ކުރާނެ ގޮތާ އުސޫލުގަ ބަޔާން ކޮށްފަ އޮންނަ ގޮތް ހަމަ ބައެއް ކައުންސިލްތަކުން ހަމަ އަމިއްލައަށް ބަލައިގެން އެކަންކަމަށް ވަރަށް ބޮޑަށް އަހުލުވެރިވެގެން މިސްޓޭކްސްތައް ވަރަށް ބޮޑަށް މަދުކުރޭކަން ވެސް ފާހަގަކުރޭ. އެހެންވީމަ ހުރިހާ އިދާރާއަކުން ވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ އެގޮތަށް މީޗި ކުރިއަށް ދާނެ ގޮތް މެނުއަލްސްތަކުންނާ އަދި އުސޫލުގަ ބަޔާންކޮށްފަވަނީ ކޮން ގޮތްތަކަށްތޯ އިދާރާގެ މަސައްކަތް ކުރާ ސްޓާފުން ކިޔާ އެކަމަށް ވީހާވެސް ބޮޑަށް އަހުލުވެރިވެގެން މިކަން ކުރުން. އެހެންވީމަ މިހިސާބުން އަނެއް ވިއުގަ ރިކުއެސްޓް އަޅާނެ ބައި އަޅުގަނޑު ކިޔާދީ މި ނިމުނީ. ދެން އަނޫޝާ ކުރިއަށް ގެންދަވާނެ ރިކުއެސްޓްތަކަށް އެޓެންޑް ކުރުމުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އަނެއް ފާހަގަކުރަނީ ކޮންކޮން މައްސަލައެއްތޯ. އަދި އެ ކަންތައްތައް ތިބޭފުޅުންނަށް ކިޔާލަދިނީމަ އެ ކަންތައްތައް ރަނގަޅުކޮށްލޭނެ ގޮތް ވެސް ކިޔާލަދެއްވާނެ. އެހެންވީމަ ރިކުއެސްޓްތައް އަނބުރާ ފޮނުވާލެވޭ ވީހާވެސް ބޮޑަށް އެވޮއިޑް ކުރެވޭނެ. އައްސަލާމު ޢަލައިކުމް. އަނެއް، އަޅުގަނޑު ކިޔާލަދޭނީ، އަނެއް، ވަޒީފާ ހަމަޖެއްސުމަށް ވަޒީފާ ބަދަލުކުރުމަށް ހުށަހަޅާ ރިކުއެސްޓްތަކުގަ އާންމު ގޮތެއްގަ، އަނެއް، ކޮމިޝަނަށް ފާހަގަކުރެވިފަ ހުރި މައްސަލަތައް ސެޝަނާގެން ކުރިއަށްދާނެ. ފުރަތަމަ އަޅުގަނޑުމެން މި ކިޔާލަދޭނީ، އަނެއް، އިންނާނެ ސިވިލް ސަރވިސް ވަޒީފާތަކަށް މީހުން ހޮވުމަށް އައްޔަންކުރުމުގެ މިންގަނޑުތަކާ އުސޫލުތަކުގެ 2021 ވަނަ އަހަރުގެ ދެވަނަ އިސްލާހުގެ އަނެއް 18 ވަނަ ޕޮއިންޓުގެ ޅަވިޔަނީގަ ބަޔާންކުރާނެ ވަޒީފާއެއް ހޮވޭ ފަރާތްތަކަށް ވަޒީފާ ހަމަޖެއްސުމަށް ސީއެސް ވިއުގައިން ހުށަހަޅާއިރު ތިރީގަ މި ބަޔާންކުރާ ލިޔުންތައް ހިމަނަން ޖެހޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެންގެ އުސޫލުގަ ލިސްޓް ކޮށްލާފަ ހުންނާނެ އެ ލިޔުންތަކަކީ ކޮބާކަމާ އެ ލިޔުންތައް ހުށަހަޅާނެ ގޮތްތައް. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވާ މައްސަލަތައް މި ކިޔާލަދެނީ އެ ލިސްޓުގައިވާ ތަރުތީބުން. ފުރަތަމަ ކަމަކަށް މަގާމަށް މުވައްޒަފަކު ނެގުމަށް މިނިސްޓްރީ އޮފް ފިނޭންސްއިން ދޫކޮށްފައިވާ ހުއްދަ. ކުރީގަ މުވައްޒަފަކު އުޅެ ވަޒީފާ އަދާކޮށް ހުސްވެފައިވާ މަގާމެއްނަމަ، މި ބަދަލުގަ މުވައްޒަފުން ނަގާ ފޯމް ހިމަނާފަ އިދާރާތަކުން ނުހުރޭ. ދެން މިހާރު ސްކްރީނުން ފެނިވަޑައިގަންނަވަނީ އަނެއް ވަކިވާ މުވައްޒަފުގެ ބަދަލުގަ މުވައްޒަފުން ނެގުމުގެ ހުއްދަ ފޯމް. ދެން މި ފޯމް ތިބޭފުޅުން ފޮނުވާއިރުގަވެސް ބައެއް ފަހަރުގަ ވަޒީފާއިން ވަކިވި މުވައްޒަފުގެ އަނެއް ބައި މިހާރު ތި ފެނިވަޑައިގަންނަވާ ބައި ފުރިހަމަ ކުރައްވާފަ ނުހުރޭ. ދެން ނުވަތަ ބަދަލުގަ ނަގާ މުވައްޒަފުގެ ބައިވެސް ފުރިހަމަ ކުރައްވާފަ ނުހުރޭ. އެހެންމަ ސަމާލުކަން ދޭންވީ ކަމަކީ، ވަޒީފާއިން މުވައްޒަފުގެ ބަދަލުގަ މުވައްޒަފުން ނެގުމުގެ ހުއްދަ މި ފޯމުގެ ހުރިހާ ބައެއްވެސް ފުރިހަމަ ކުރުމަށްފަހު، ތައްޔާރުކުރި ފަރާތުގެ ނަން އަދި ސޮއި، ޗެކްކުރި ފަރާތުގެ ނަން ސޮއި، ހުއްދަ ދެއްވި ފަރާތުގެ ނަން ސޮއި އަދި އިދާރާގެ ތައްގަނޑު ރިކުއެސްޓުގަ އަނެއް ހިމަނާލާ ޑޮކިއުމެންޓުގަ ފުރިހަމަވެފަ އިންނަން ޖެހޭނެ. އިނގޭތޯ؟ ދެން މީނީ މަގާމަށް މުވައްޒަފަކު ނެގުމަށް މިނިސްޓްރީ އޮފް ފިނޭންސްއިން ދޫކޮށްފައިވާ ހުއްދަ ލިޔުން. މި ލިޔުން ހިމަނާލާނީ އަލަށް އުފައްދާފައިވާ މަގާމެއްނަމަ، މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ހުއްދަ ސިޓީ ނުވަތަ ބަނޑޭރި ޕޯޓަލްގެ ހުއްދަ ފޯމް ހިމަނާލަން ޖެހޭނެ. ދެން އަލަށް އުފައްދާފަ މަގާމެއްނަމަ ތިބޭފުޅުން ހިމަނާލަން ޖެހޭނީ ސްޓާފް ރެކްރޫޓްމަންޓް އެޕްރޫވަލް ފޯމް ނުވަތަ ފިނޭންސްގެ ހުއްދަ ދީފައިވާ ސިޓީ. އިނގޭތޯ؟ ދެން މި ފޯމް ހުށަހަޅުއްވާއިރުގަސް ތިބޭފުޅުން ޗެކްކޮށްލަން ޖެހޭނެ މި އެޕްރޫވަލް ލިބިފަ އިންނަނީ ރަނގަޅު ރޭންކަށްކަމާ، އަނެއް ދެން އޮތޮރައިޒްޑް އެންޑް އެޕްރޫވްޑް ބައި މި ހުރިހާ އަނެއް މައުލޫމާތުތަކެއް ރިކުއެސްޓް ކުރާ ފަރާތާ އަދި އެޕްރޫވް ކުރާ ފަރާތުގެ މައުލޫމާތުތައް ފުރިހަމަވެފަ އިންނަކަން. އިނގޭތޯ؟ ދެން އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ރިކުއެސްޓްތައް ބަލަމުން ދާއިރުގަ ފާހަގަކުރެވެނީ އިއުލާންގެ ވަރަށް ގިނަ އިޝޫސް ހުރޭ އިދާރާތަކުން އިއުލާން ކޮށްފައި އިންނައިރުގަ. އެގޮތުން ފާހަގަކުރެވޭ ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ކިޔާލަދޭނަން. ދެން މި އިޝޫސްތައް އަނެއް ސޯލްވް ކުރުމަށް ނޫނީ މި ހެދޭ މިސްޓޭކް މަދުކުރުމަށް ތިބޭފުޅުން ސަމާލުކަން ދޭންވީ. އަނެއް ޖަދުވަލް އެކެއްގަ އަޅުގަނޑުމެން އާއްމުކޮށްފަ އިންނާނެ އިއުލާންގެ ނަމޫނާއެއް. ދެން މި ނަމޫނާއާ އެއްގޮތަށް ތިބޭފުޅުން އިއުލާން ކުރަމުން ގެންދާނެ. ބައެއް ފަހަރު އިދާރާތަކުން އަނެއް މި ހެދޭ ގޮތަކީ ގެޒެޓުގަ އަނެއް ކައުންސިލަކުން އިއުލާން ކޮށްފަ އިންނަ އިއުލާނެއް ކޮޕީ ޕޭސްޓް ކޮށްލާފަ މި އަނެއް އެބޭފުޅުން އިއުލާން ކުރަމުން ގެންދަނީ. އެހެންކަމުން އަނެއް އިއުލާންގެ އިޝޫސްތައް ވަރަށް ގިނައިން ހުންނަކަން ފާހަގަކުރެވޭ. އެހެންމަ ކައުންސިލް އޮފިސަރުންގެ މަގާމުތަކުގެ އަސާސީ ޝަރުތުގައިވާ ގޮތަށް އިއުލާންގެ ޝަރުތު ހިމެނުމަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މިސާލަކަށް ބަލާނަމަ މިހާރު އަޅުގަނޑުމެންގެ ސްކްރީންޝޮޓުން ތި ފެންނަނީ އެސޯސިއޭޓް ޕްރޮފެޝަނަލް ގްރޫޕްތަކުގެ ޝަރުތުތަކު ތެރެއިން GS4ގެ ރޭންކަށް ކަނޑައެޅިފަ މި އިންނަނީ ދެ ޝަރުތެއް. އެހެން ނަމަވެސް ބައެއް ފަހަރު އިދާރާތަކުން އިއުލާން ކުރާއިރުގަ GS4ގެ އެއް ޝަރުތު ހިމަނާފައި އެބަ ހުރޭ. އެހެން ކަމަށް ވަންޏާ އެ ހާލަތުގަ އިއުލާން ބާތިލްކޮށް، އަނެއް އަލުން އިއުލާން ކުރަން ޖެހޭ ހާލަތްތައް މެދުވެރިވެގެންދޭ. އެހެންކަމުން އަނެއް ތިބޭފުޅުން ސަމާލުކަން ދޭންވީ އެ އިއުލާނަކަށް އެ ރޭންކަކަށް ކަނޑައެޅިފައިވާ ހުރިހާ ޝަރުތެއް ހިމަނައިގެން އިއުލާން ކުރެފައިވާކަން އަނެއް އިއުލާން ޕަބްލިޝް ކުރުމުގެ ކުރިން އިދާރާތަކުން ކަށަވަރު ކުރަންވާނެ. މަގާމަށް ކަނޑައެޅިފައިވާ ޝަރުތުތަކު ތެރެއިން ހުރިހާ ޝަރުތެއް ނުހިމަނާ އިއުލާން ކޮށްފަ ކުރިން ވެސް މި ދަންނަވާލިހެން ދެން އެކަންތައް ހައްލު ކުރެވޭނެ ގޮތް އަޅުގަނޑު ކިޔާލަދިނީ. ދެން މި ފާހަގަކޮށްލެވެނީ ސީއެސް ވިއުގައި މަގާމުގެ ޕްރޮފައިލްގަ ކަނޑައަޅާފައިވާ ހުރިހާ ތައުލީމީ ރޮނގުތައް އަދި މަސައްކަތުގެ ދާއިރާތައް ހިމަނާފަ ނުވޭ. މިސާލަކަށް މި މަގާމަށް ބަލާލާއިރު އެކަޑަމިކް ޑިސިޕްލިން އަނެއް އެބަހުރި ވަރަށް ބައިވަރު ޑިސިޕްލިންތަކެއް. އެކަމަކު އިދާރާތަކުން އިއުލާން ކޮށްފަ އިންނައިރު ތައުލީމީ ރޮނގުގެ ގޮތުގަ ޖަހާފަ އޮވެދާނެ. މިސާލަކަށް މިތަނުން ތިން ޑިސިޕްލިން. އެހެންކަމަށް ވަންޏާވެސް އިއުލާންގެ އަނެއް މި މައްސަލަތައް މިކޮޅުން ބަލާނެ. އެހެންމަ އެކަންތައްތައް އަނެއް މި ވިޔަ ނުދިނުމަށްޓަކާ ތިބޭފުޅުން ހަމަ މިސާލަކަށް އެކަޑަމިކް ޑިސިޕްލިންގެ ގޮތުގަ 50 އަނެއް ދާއިރާ ކަނޑައަޅާފަ ނޫނީ ރޮނގު ކަނޑައަޅާފަ ހުންނަ ކަމުގަ ވާނަމަވެސް ހަމަ އިއުލާނުގަ އެ ހުރިހާ 50 ރޮނގު ހިމަނައިގެން އިއުލާން ކުރުމަށް ސަމާލުކަން ދިނުމަށް ދަންނަވާލަން. އިއުލާނުގަ އިންނާނެ އަނެއް ޓެކްނިކަލް ކޯ ޑިސިޕްލިން ނުވަތަ ޕްރިފަރޑް ޑިސިޕްލިންގެ އަނެއް ތައުލީމީ ރޮނގުތައް ޝަރުތު ބައިގަ މި ހިމަނަން ޖެހޭ މި މަގާމަށް ކޮމިޝަނުން ކަނޑައަޅާފައިވާ ތައުލީމީ ރޮނގުތައް ހިމެނުމަށް އިންނަ ކޮލަމްއެއް. އެހެންމަ މި ކޮލަމްގަ އަނެއް ތިބޭފުޅުން ވާނެ އެ މަގާމަކަށް ކަނޑައެޅިފައި އިންނަ ޓެކްނިކަލް ކޯ ޑިސިޕްލިން ނުވަތަ ޕްރިފަރޑް ޑިސިޕްލިންގެ ހުރިހާ އަނެއް ރޮނގުތަކެއް ނުވަތަ ޑިސިޕްލިންތަކެއް ހަމަ ހިމަނާލާފަ އިއުލާން ކުރަން. ދެން އާއްމުގޮތެއްގަ މި ފާހަގަކުރެވެނީ އެގޮތުން އަނެއް ގެޒެޓުގަ ހުންނަ އިއުލާންތައް ކޮޕީ ޕޭސްޓް ކޮށްފަ ހުންނާތީވެ، އިއުލާންގެ ނަމޫނާ ފޯމެޓާ އެގޮތަށް އިއުލާން ކޮށްފަ ނުހުރޭ. އެހެންމަ މިހާރު އަޅުގަނޑުމެން އަމަލު ކުރަމުން މިދާ ގޮތަކީ ޖަދުވަލު އެކެއްގެ ނަމޫނާއާ އެއްގޮތަށް ހުރި އަނެއް އިއުލާން ކުރަން މި ޖެހެނީ. އެހެންމަ ޖަދުވަލުގެ އިއުލާންގެ ނަމޫނާ އެއްގޮތަށް ހުރިހާ ބޭފުޅުން ވެސް މަގާމަށް ކަނޑައެޅިފަ ހުރި ރަނގަޅު ޝަރުތު ހިމަނައިގެން އެ މަގާމަށް ކަނޑައެޅިފަ ހުރި ހުރިހާ ރޮނގުތަކެއް އަދި މި ޕްރިފަރޑް ޑިސިޕްލިންތަކެއް ހިމެނުމަށްފަހު އިއުލާންގެ ނަމޫނާ އެއްގޮތަށް އިއުލާން ކުރައްވާނެ. މިހާރުގަ އަޅުގަނޑުމެން އަމަލު ކުރަމުން މިދާ އަނެއް ވަޒީފާއަށް އެދޭ ފޯމަކީ މި ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވާ ފޯމް. ދެން ބައެއްފަހަރު ފާހަގަކޮށްލެވޭ ވަޒީފާއަށް އެދޭ ފޯމްގެ ކުރީގެ ފޯމެއް ތިބޭފުޅުން ރިކުއެސްޓްގަ ހިމަނާލާފަ އެބައޮވޭ. އެހެންމަ މިހާރު އިއުލާން ކުރެވިގެން އަންނަ މަގާމްތަކުގަ ހިމަނާލަން ޖެހޭނީ މިހާރު ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވާ ވަޒީފާއަށް އެދޭ ފޯމް. އިނގޭތޯ؟ ދެން މި ފޯމުގައި ފާހަގަކުރެވޭ ހަމަ މި ބައެއް މައުލޫމާތުތައް ފުރިހަމަ ނުކޮށް އިދާރާތަކުން ފޮނުވާލާފަ ހުންނަކަން. އެހެންމަ ހުރިހާ އިދާރާއަކުން ވެސް މަސައްކަތް ކުރަން ވާނެ ފޯމުގަ މި ކޮންމެހެން ހިމަނަން ޖެހޭ ހުރިހާ މައުލޫމާތުތަކެއް ހިމެނުމަށްފަހު ފުރިހަމަ ކުރުމަށްފަހު އަނެއް ފޮނުއްވުމަށް. އިނގޭތޯ؟ އެގޮތުން މި އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަންތައް މި އުސޫލުގެ ޖަދުވަލު ދޭއްގަ ހިމަނާފަ އިންނާނެ ވަޒީފާ އެދޭ ފޯމުގަ އިންނާނެ ވަޒީފާ އެދި ހުށަހަޅާ ހުރިހާ ލިޔުންތައް ބަޔާންކުރާ ޗެކްލިސްޓް. އެއީ ހަތަރުވަނަ ބައި. މި ބައިގެ އަނެއް މި ފާހަގަކޮށްލެވޭ މިސްޓޭކަކީ ހުށަހަޅާފަ ލިޔުންތަކުގެ ތަފްސީލް ނަންބަރު ހަތަރެއްގަ ހިމަނާފަ ނުހުރޭ. މިސާލަކަށް ތިބޭފުޅުން ލިޔެފަ އިނދެދާނެ ތިންވަނަ ހުށަހަޅާ ޑޮކިއުމެންޓެއް ގޮތަށް ތައުލީމީ ސަނަދުތައް. އޭގެ ބަދަލުގަ މިސާލަކަށް އެ މުވައްޒަފަކީ ބެޗްލަރސް ޑިގްރީ ހާސިލްކޮށްފަވާ މުވައްޒަފެއް ވެއްޖެޔާ މިސާލަކަށް ލިޔެލެވިދާނެ ބެޗްލަރސް ޑިގްރީގެ އަނެއް ސެޓްފިކެޓް. ދެން ބެޗްލަރސް ޑިގްރީގެ ޓްރާންސްކްރިޕްޓް. އެގޮތަށް މިހާރު ތައުލީމީ ސަނަދުތައް ވީމަ އަނެއް ވަރަށް ކޮމަންކޮށް އިންނާތީވެ އަޅުގަނޑުމެންނަށް އެ އިޝޫ ވެސް ދިމާވޭ. އެހެންމަ ހުރިހާ ޑޮކިއުމެންޓެއްގެ ވެސް ހަމަ ފުރިހަމަ ނަން ހިމަނާލަދިނުން އެދެން. އެގޮތުން ހަމަ މިހާރު ފެނިވަޑައިގަންނަވާ ގޮތަށް ވަޒީފާ އެދޭ ފަރާތުގެ ވަނަވަރު، ސީވީ، ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ކޮޕީ، ތައުލީމީ ސަނަދުތައް އެގޮތަށް ލިޔުމުގެ ބަދަލުގަ ބެޗްލަރސް ސެޓްފިކެޓް، މާސްޓަރސް ސެޓްފިކެޓް، މާސްޓަރސް ޓްރާންސްކްރިޕްޓް، ބެޗްލަރސް ޓްރާންސްކްރިޕްޓް އެގޮތަށް ހުށަހަޅާލަދޭނެ. އިނގޭތޯ؟ ދެން މިހާރުގަ މި ފެނިވަޑައިގަންނަވަނީ އިއުލާންގެ އެޕްލިކޭޝަން ފޯމްގެ ފަސްވަނަ ނަންބަރު، އެއީ ވަޒީފާއަށް އެދޭ ފަރާތުގެ އިގްރާރު ބައި. ދެން އާއްމުގޮތެއްގަ މި ދިމާވާ އިޝޫއަކީ، އަނެއް އަޅުގަނޑުމެންނަށް އެޕްލިކޭޝަން ފޯމް ރިކުއެސްޓެއްގެ ތެރެއިން އަންނައިރުގަ، އަނެއް މި ވަޒީފާ އެދޭ ފަރާތުގެ އިގުރާރު ބައި ފުރިހަމަކޮށްފައެއް ނުހުރޭ. މިހާރު އަޅުގަނޑުމެން ރެޑް ކުލައިން އަނެއް ބޮކްސަކަށް ލާފަ އިންނަނީ ވަޒީފާ އެދޭ ފަރާތުގެ ސޮއި އަދި ތާރީހު ހިމަނާލަން ޖެހޭނެ. އިނގޭތޯ؟ ވަޒީފާ އެދޭ ފަރާތުގެ ސޮއި އަދި ތާރީހު ނެތް ހާލަތުގަ އަނެއްކާވެސް އަޅުގަނޑުމެން ރިކުއެސްޓް އަނބުރާ ފޮނުވާލަން އެ ތާރީހު އަދި ސޮއި ފުރިހަމަ ކުރުމަށް. އިނގޭތޯ؟ އެހެންމަ އެގޮތަށް ބެކްކޮށްލުން އެވޮއިޑް ކުރުމަށްޓަކާ ތިބޭފުޅުންނަށް އަނެއް ރިކުއެސްޓް އަޅާ ކުއްޖާޔަށް މި ޔަގީން ކުރެވިދާނެ މި އެޕްލިކޭޝަން ފޯމްގެ ވަޒީފާ އެދޭ ފަރާތުގެ ސޮއި އަދި ތާރީހު އަދި ދެންމެ ދަންނަވާލި ގޮތަށް ހިމަނަން ޖެހޭ ލިޔުންތައް ހަމަ މި ފުރިހަމަ ކުރެވިފަ ވާކަން. އިނގޭތޯ؟ ދެން މިހާރު މި ސްކްރީންޝޮޓުން އަޅުގަނޑުމެންނަށް މި ފެނިވަޑައިގަންނަވަނީ ހަމަ ވަޒީފާ އަދާކުރަން ޖެހޭ އޮފީހުގަ ތިޔަ ފަރާތުގެ މަންމަ، ބައްޕަ، ދަރިއެއް، އަނބެއް، ފިރިއެއް، އެއްބަނޑު އެއްބަފާ މީހެއް، އެއްބަނޑު މީހެއް ނުވަތަ އެއްބަފާ މީހެއް ވަޒީފާ އަދާކުރަމުން ދޭތޯ. މިހާރު ބައެއް ހާލަތްތަކަށް އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް އަންނައިރުގަ، މިސާލަކަށް އަޅުގަނޑު އެޕްލައި ކުރަނީ. އެޕްލައި ކުރާއިރުގަ އަޅުގަނޑުގެ މަންމަ އުޅެނީ އިދާރާގެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު އިންނަނީ އާ ޖަހާފަ. އެހެން ވެއްޖެޔާމު ގުޅުން އޮތް ފަރާތުގެ ނަން އެ މިސާލަކަށް އަނެއް އައިޝަތު އަލީ ޖަހާފަ އޮތް ގުޅުން މަންމަ. އެގޮތަށް ލިޔެވިފަ އޮންނަން ޖެހޭނެ އެޕްލިކޭޝަން ފޯމްގަ. ދެން މިފަދަ ހާލަތްތަކުގަ އިދާރާއިން ރިކުއެސްޓް ތެރެއަށް ލާންޖެހޭ އިތުރު ޑޮކިއުމަންޓެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އާއްމުގޮތެއްގަ ތިބޭފުޅުން މިސްކޮށްލާ ޑޮކިއުމަންޓެއް. އެއީ އެޕްލިކެންޓާ އާއިލީ ގުޅުމެއް އޮތް ފަރާތެއް އިދާރާގަ މަސައްކަތްކުރާ ކަމަށް ބަޔާންކޮށްފަ ވާނަމަ، އެ ފަރާތަކީ މުވައްޒަފުގެ މަސައްކަތްތައް ސީދާ ގޮތުން ސުޕަވައިޒް ކުރަން ޖެހޭ ފަރާތެއްތޯޔާއި، އަދި އެ ފަރާތަށް ސީދާ ގޮތުން ރިޕޯޓް ކުރަން ޖެހޭކަން ނުވަތަ ނޫންކަން ސާފުކޮށްދޭ ތަފްސީލީ ލިޔުމެއް އިދާރާއިން ހިމަނަދޭންވާނެ. އިނގޭތޯ؟ ދެން މި ލިޔުމުގަ އިދާރާގެ އިސްވެރިޔަކު ސޮއިކޮށް، އިދާރާގެ ތައްގަނޑު ޖަހާފަ އޮންނަން ޖެހޭނެ. އިނގޭތޯ؟ އެޕްލިކޭޝަން ފޯމް ބަލާގަތް ފަރާތުގެ މައުލޫމާތު ފުރިހަމަޔަށް އަނެއް ފުރާފަ ނުހުންނަ މައްސަލައަކީ ވެސް އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ދިމާވާ މައްސަލައެއް. އެހެމަ ހުރިހާ އިދާރާތަކުން ސަމާލުކަން ދޭން ޖެހެނީ އިދާރާގެ ބޭނުމަށް މީނަ އަނެއް ބަލާގެ ފަރާތުގެ ސޮއި، ނަން، ތާރީހު އަދި ގަޑި ފުރިހަމަ ކުރުމަށްފަހު އަޅުގަނޑުމެންނަށް ފޮނުވާލަން ޖެހެނީ. މިހާރު ބައެއް ކޭސަސްތަކުގަ ވާގޮތަކީ އޮންލައިންކޮށް އެޕްލިކޭޝަންސް ބަލާގެންފަ ހުންނައިރުގަ މިބައި ފުރިހަމަ ނުކުރެވި އޮންނަ ހާލަތުގަ ތިބޭފުޅުން ޖެހޭނެ މުވައްޒަފު އޮންލައިންކޮށް ހުށައެޅި މެއިލްގެ ޕީޑީއެފްއެއް މި އަނެއް ވަޒީފާއަށް އެދޭ ފޯމުގެ ތިރީގަ އެޓޭޗް ކޮށްލާފަ ބައިންދަން އިނގޭތޯ. ދެން މިހާރު އަޅުގަނޑު މެންޝަން މިކޮށްލީ ވަޒީފާއިން ބަލާގެ ފަރާތުގެ ނަން، ފޯމް ބަލާގެ ތާރީހު، ބަލާގެ ގަޑި އަދި ސޮއި. އަޅުގަނޑުމެންނަށް މިތަނުން އެއްވެސް ކަމެއް މިސްވެ ނޫނިޔާމު މި ތާރީހު ބަދަލުކޮށްފަ އެ ތާރީހު ކަނޑާފަ އެގޮތަށް އެމެންޑް ކޮށްފަ ހުރީ އަޅުގަނޑުމެން އަނބުރާ ފޮނުވާލާނެ. އެހެމަ މިފަދަ ކަންތައްތަކުން މި އެވޮއިޑް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފޯމް ބަލާގެ ތާރީހު ނުބައި ތާރީހެއް ތިބޭފުޅުންނަށް ޖެހިފަ ވާނަމަ، ހަމަ ތާރީހު ރީތިކޮށް އެއް ލައިނުން ކަނޑާލާފަ، އެތާ ތިރީގަ ރަނގަޅު ތާރީހު ޖަހާލާފަ، އަނެއް ކައިރީގަ ވާނެ އެ އެޑިޓް ކުރާ ކުއްޖާ ސޮއި ކޮށްލަން. އޭރުން އަޅުގަނޑުމެން އެ ބަލާގަންނާނެ އިނގޭތޯ. ދެން މިހާރު އަނެއް ޖަދުވަލް 2ގަވާ އެޕްލިކޭޝަން ފޯމް ހުށަހަޅާފަ ނުވާނަމަ އަމަލު ކުރާނީ ކިހިނެއްކަން އަޅުން މި ކިޔާލަދެނީ. މިހާރު އަޅުން ދެންމެ ދައްކާލި އެޕްލިކޭޝަން ފޯމްގެ ނަމޫނާގަވާ އެޕްލިކޭޝަން ފޯމެއް ނޫނޯ މިސާލަކަށް ކެންޑިޑޭޓަށް ހުށައެޅެނީ. އެފަދަ ހާލަތަކަށް އިދާރާއިން ވަޒީފާ އެދި ހުށަހަޅާފަވާ މި އުސޫލުގެ 5.1ގެ ހ-ގަ ބަޔާންކޮށްފަވާ ފޯމް ނޫންނަމަ އަމަލުކުރާނީ ތިރީގަ ވާގޮތުގެ މަތިން އިނގޭތޯ. ސްކްރީނިން މަރުހަލާތަކުގަ އެކަން ފާހަގަކޮށް، ވަޒީފާއަށް އެދިފަވާ ފަރާތް ލިޔުމުން އެކަން އަންގާ ރަނގަޅު ފޯމް ހުށައެޅުމަށް 48 ގަޑިއިރު އިދާރާއިން ދޭން ވާނެ. މިހާރު އިދާރާއިން އެޕްލިކޭޝަން ފޯމް ބަލާގަންނަ އިރުގަ މި ޔަގީން ކުރަން ވާނެ ކެންޑިޑޭޓް ހުށައަޅަނީ ރަނގަޅު ފޯމުކަން. އެގޮތަށް ކެންޑިޑޭޓް ނުބައި ފޯމެއް ހުށައަޅާފަ ވާނަމަ މި ދެންނެވި 48 ގަޑިއިރު އިދާރާއިން ކެންޑިޑޭޓަށް ދޭން ވާނެ ރަނގަޅު ފޯމް ހުށައެޅުމަށް. ދެން މިގޮތަށް ދެ ފޯމެއް ހުށައަޅާއިރު ބައެއްފަހަރު ފާހަގަކުރެވޭ އަނެއް އެއް ފޯމްގަ ހުންނަ މައުލޫމާތާ އަނެއް ފޯމްގަ ހުންނަ މައުލޫމާތާ ފުށުއަރާކަން. އެހެމަ އެގޮތަށް ފުށު ނާރާ ގޮތަށް ހަމަ ދެ ފޯމުގަ ވެސް އެއް މައުލޫމާތުތަކެއް ހިމަނައިގެން ހަމަ އެއް ތާރީހެއް ޖަހާފަ އެގޮތަށް ހުށައަޅާލަން ޖެހޭނެ އިނގޭތޯ. ދެން މި ދެވޭ މުއްދަތު ސަރުކާރު ބަންދު މުއްދަތަކާ ދިމާވެއްޖެނަމަ ފޯމް ހުށައަޅާނީ އީމެއިލް މެދުވެރިކޮށް. މިގޮތަށް ފުރުސަތު ދޭއިރު ކުރިން ހުށައަޅާފަވާ ފޯމުގަ ހިމަނާފަވާ މައުލޫމާތާ ފުށު ނާރާނެހެން ވަޒީފާ އެދޭ ފޯމް ފުރާފަވާކަން އިދާރާއިން ވާނެ ކަށަވަރު ކުރަން. ސީއެސް ވިއުގަ މެދުވެރިކޮށް ވަޒީފާ ހަމަޖައްސަން ހުށައަޅާއިރު ކުރީގެ ފޯމު ވެސް އެޓޭޗް ކުރަން ވާނެ. އެ އަޅުގަނޑު ކުރިން ދަންނަވާލި ވާހަކަ. އެގޮތަށް ނުބައި ފޯމެއް މުވައްޒަފު ސަބްމިޓް ކުރާ ހާލަތުގަ ރަނގަޅު ފޯމާ ނުބައި ފޯމާ ދެ ފޯމު އެއް ޕީޑީއެފް ކޮށްލާފަ ހަމަ އަނެއް ރިކުއެސްޓް ތެރޭ ހިމަނާލަދޭނެ އިނގޭތޯ އެޕްލިކޭޝަން ބައިގަ. ދީފަވާ މުއްދަތުގަ ފޯމް ހުށައަޅާފަ ނުވާނަމަ އެ ހުށައެޅުމަށް ބަލާނީ ޝަރުތު ފުރިހަމަ ނުވާ ހުށައެޅުމެއްގެ ގޮތުގަ އިނގޭތޯ. ދެން އާއްމުގޮތެއްގަ އަޅުގަނޑުމެންނަށް ލިބެމުންދާ ސުވާލެއް މީ ދިވެހި ރައްޔިތަކަށް އަންގާދޭ ކާޑު އަޅުގަނޑު އަތަކު ނެތޭ. އެހެން ވެއްޖެޔާމު މީ ކޯޗެއް ހެއްޔޭ ދެން ހުށައަޅަން؟ އެހެމަ އެބައި އަޅުގަނޑު ކިޔާލަދޭން މިއުޅެނީ ދިވެހި ރައްޔިތަކަށް އަންގާދޭ ކާޑުގެ ސާފު ކޮޕީއެއް ރިކުއެސްޓްގަ ހިމަނާފަ ނުހުންނަ މައްސަލަ މީ ވަރަށް އާއްމު މައްސަލަ. އެހެމަ އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތަކަށް އަންގާދޭ ކާޑުގެ ސާފު ކޮޕީ ކިޔަން އިނގޭނެހެން މި ސްކޭން ކުރުމަށްފަހު އަނެއް ރިކުއެސްޓްގަ ހިމަނާލަދޭނެ. ދެން އައިޑީ ކާޑް ނެތް ކެންޑިޑޭޓެއްގެ އަނެއް އައިޑީ ކާޑުގެ ބަދަލުގަ އުފަންދުވަހުގެ ސެޓްފިކެޓް، ޑްރައިވިން ލައިސަންސް އަދި ޕާސްޕޯޓް މި ތިން ޑޮކިއުމަންޓްގެ ވެސް ހަމަ ސާފު އަޅުގަނޑުމެންނަށް ކިޔަން އިނގޭ ކޮޕީއެއް ސްކޭން ކުރުމަށްފަހު ޕީޑީއެފް ގޮތަށް ހިމަނާލަދޭނެ ރިކުއެސްޓްގަ. ތައުލީމީ ސެޓްފިކެޓްތައް ހުންނެ އާއްމުގޮތެއްގަ ރިކުއެސްޓް މިކޮޅަށް ލިބިފަ ހުންނައިރުގަ ފާހަގަކޮށްލެވެނީ މަގާމުގެ ޝަރުތު ހަމަކުރުމަށް ބަލާ ސަނަދުތައް ނުވަތަ ތައުލީމީ ސެޓްފިކެޓްތައް ރިކުއެސްޓާ ލިންކު ކޮށްލާފަ ނުހުރޭ. މިހާރު ދެންމެ އަތަހަރު ކިޔާދިން ގޮތަށް ތިބޭފުޅުންނަށް މިހާރު އަނެއް ސާފުވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ރިކުއެސްޓް އަނެއް ތައުލީމީ ލިޔުންތައް ލިންކު ކޮށްލާނެ ގޮތް. މިހާރު ތި ފެނިވަޑައިގަންނަވާ ސްކްރީންޝޮޓަކީ އަޅުގަނޑުމެންނަށް މި އެ ވަޒީފާ ކުރިމަތިލި ފަރާތުން ހުށަހަޅާފަ ތައުލީމީ ސެޓްފިކެޓްތައް ލިންކު ކޮށްފަ ނުވާ ހާލަތުގަ ފެންނާނެ ސްކްރީންޝޮޓް. އެހެންނަމަވެސް ތިބޭފުޅުން ލިންކު ކޮށްފަ އިންނަ ނަމަ، މިތަނުން ސެޓްފިކެޓް ބައިގެ ތިރީގަ އިންނާނެ މިސާލަކަށް ބެޗްލަރސް ސަނަދު ވެއްޖާ ބެޗްލަރސް އަދި ޓްރާންސްކްރިޕްޓް އަޅުގަނޑުމެންނަށް ފެންނަ. އެހެންމަ މިކަންތައްތައް އަނެއް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވުން އެދެން. ތައުލީމީ ސެޓްފިކެޓްތައް މި އަޅުގަނޑުމެންނަށް ލިންކު ކޮށްފަ އޮންނައިރުވެސް ފާހަގަ މި ކުރެވެނީ، އަނެއް ބާ ކައުންސިލްގެ ގަވާއިދާ އެއްގޮތަށް އެޓެސްޓް ކޮށްފަ ނުހުރޭ. ނުވަތަ ލޯކަލް ޕްރޮގްރާމްތަކަށް ފުރިހަމަ ކުރުމުންދޭ ލޯކަލް ސަނަދުތައް ކޯސް ނިންމިކަމުގެ ލިޔުން ދަރަޖަ ކޮށްފަ ނުހުރޭ. އެހެންމަ މި ސެޓްފިކެޓްތައް ލިންކު ކުރާއިރު ތިބޭފުޅުން ސަމާލުކަން ދެއްވަންވީ، އަނެއް ސަނަދުތައް އަދި ޓްރާންސްކްރިޕްޓް ހުންނަނީ އެޓެސްޓްކޮށް ދަރަޖަ ކުރެވިފަތޯ. އެހެންވީމަ މިހާރު ލޯކަލް ޕްރޮގްރާމްތައް އިދާރާއަށް ވެސް ލެވެލް ބަޔާންކޮށް ތައްގަނޑު ޖަހާލެވޭނެ. އެހެންނަމަވެސް މި ރާއްޖޭން ބޭރުގެ ކޯހެއް ނަމަ އެމްކިއުއޭގެ ލެވެލް ބަޔާންކުރާ ސަނަދާ އިނގޭތޯ ހުށަހަޅާލަން ޖެހޭ. ވަގުތީ ނަތީޖާ ޝީޓުތަކާ ޕްރޮވިޝަނަލް ނަތީޖާ ބަލައިގެން ބައެއް އިދާރާތަކުން ޝަރުތު ހަމަކޮށްފަ އެބަހުރި. އެހެން ނަމަވެސް، އަނެއް ވަގުތީ ނަތީޖާ ޝީޓުތަކާ ޕްރޮވިޝަނަލް ނަތީޖާ ބަލައިގެން ޝަރުތު ހަމަކޮށް މާކްސް ދިނުމަކީ އަނެއް އުސޫލުގަ ބަޔާންކުރާ ކަމެއް ނޫން. އިނގޭތޯ؟ އެގޮތަށް މި ނުހައްދަވާ. މި މަގާމަށް ކަނޑައެޅިފައިވާ މަގާމުގެ ތައުލީމީ ދާއިރާ ނުގުޅޭ ތައުލީމީ ލިޔުމަކަށް މާކްސް ދީފަ ބައެއް ފަހަރު އެބަހުރޭ. މިހާރު ތިބޭފުޅުންނަށް ޖޮބްއަށް ދިޔައިމަ ފެނިވަޑައިގަންނަވާނެ އެ މަގާމަކަށް ކަނޑައަޅާފައިވާ މަގާމުގެ ތައުލީމީ ދާއިރާ އަދި އަނެއް ރޮނގު. އެ މަގާމުގެ ތައުލީމީ ދާއިރާއާ ނުގުޅޭ ސަނަދެއް ކަމަށް ވަންޏާ ތިބޭފުޅުންނަކަށް މާކްސްއެއް ނުދެވޭނެ. އިނގޭތޯ؟ ދެން ބައެއް އިދާރާތަކުން މި ސަނަދު ގުޅުވާފަ ހުންނައިރުގަ މި ފާހަގަކުރެވެނީ 30% މޮޑިއުލްއަށް ބަލައިގެން ސަނަދު ގުޅުވައިގެން ޝަރުތު ހަމަކޮށްފަ ރިކުއެސްޓް އެބަ އާދޭ ޝަރުތު ހަމަވާ މުވައްޒަފެއް ގޮތަށް ވަޒީފާ ހަމަޖައްސަން. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން އަމަލު ކުރަމުންދާ ގޮތެއް ނޫން އެއީ 30% މޮޑިއުލްއަށް ބަލައިގެން ސަނަދު ގުޅުވުމަކީ. އިނގޭތޯ؟ އެހެންވީމަ މިކަމަށް ސަމާލުކަން ދެއްވުން އެދެން. މިހާރު ތައުލީމީ ސަނަދުތައް، ތިބޭފުޅުންނަށް ލޯކަލް ސަނަދުތައް އެޕްރޫވް ކޮށްފަ ހުންނަ ސަނަދުތައް ލެވެލް ބަޔާންކުރުމުގަ މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީގެ ވެބްސައިޓަށް ގޮސް އެޕްރޫވްޑް ލޯކަލް ކޯސަސް އަށް ދިޔައިމަ ފެނިވަޑައިގަންނާނެ. ސްކްރީންޝޮޓް އަޅުގަނޑު މި ދައްކާލަނީ. މިތަނަށް ތިބޭފުޅުން ދިޔައިމަ ގޮސް ސަރޗް ކޮށްލެވިދާނެ. އަނެއް އެ އެކަޑަމީއެއް ނުވަތަ އެ އިންސްޓިޓިއުޓެއް ސަރޗް ކޮށްލީމަ، އަނެއް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނާނެ އެ ކޮން ލެވެލްއެއްގެ ސަނަދެއްކަން އެ ކުއްޖާ ހަދާފައި އިނީ. އެހެންވީމަ ތިކޮޅުން އަނެއް ލެވެލް ބަޔާން ކުރާއިރު ފަސޭހަވެގެން ދާނެ. ލޯކަލް ޕްރޮގްރާމްތައް ވެލިޑޭޓް ކުރާނީ އެމްކިއުއޭ ވެބްސައިޓްގަ ވާ މައުލޫމާތަށް ބިނާކޮށް. ދެން އާންމުގޮތެއްގަ އަނެއް މި އުސޫލުގަ ހިމެނޭ ނަމޫނާ ސްޓޭމްޕާ އެއްގޮތަށް އިދާރާތަކުން އެޓެސްޓް ކޮށްފަ ނުހުންނަކަން ފާހަގަކުރެވޭ. މިހާރު އަޅުމެން މި ދައްކާލަނީ އުސޫލުގަ ހިމެނޭ ނަމޫނާ ސްޓޭމްޕް. މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީން ބަލައިގަންނަ ލިޔުމެއްކަން ކަށަވަރުކުރެވިފައިވާ ލިޔުމެއް. މީގަ ލެވެލް ޖަހާފަ ނުހުންނަކަން ފާހަގަކުރެވޭ ގިނަ އިދާރާތަކުން ނުވަތަ މަގާމުގެ އަނެއް މި އެޓެސްޓް ކޮށްފަ ލެވެލް ބަޔާންކުރާ ފަރާތުގެ ނަމާ، މަގާމް، ސޮއި އަދި ތާރީޚު އަދި ލެވެލް މި ހުރިހާ ކަމެއް ވެސް ފުރިހަމަވެފަ އިނގޭތޯ އިންނަން ޖެހޭނެ. އެހެންނޫނީ އަޅުގަނޑުމެން ރިކުއެސްޓް އަނބުރާ ބެކްކޮށްލާނެ މައުލޫމާތުތައް ފުރިހަމަކުރުމަށް. ދެން މިސާލަކަށް އިދާރާގެ އެއްބައި ކައުންސިލްތަކުގަ މި ސްޓޭމްޕް ނެތް އިދާރާތައް އެބަހުރި. އެހެންކަމަށް ވާނަމަ ހަމަ އިދާރާގެ ސްޓޭމްޕް ޖަހާލާފަ ކައިރީގަ ލިޔެލާނެ ހަމަ މި އަނެއް އުސޫލުގަ ހިމެނޭ ނަމޫނާ ސްޓޭމްޕްގަ މިވާ އިބާރާތްތައް ލިޔެލާފަ ހަމަ އެ ހުރިހާ ބައެއް ފުރިހަމަ ކޮށްލާފަ އެޓެސްޓް ކޮށްލީމަސް އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ. އިނގޭތޯ؟ ތަޖުރިބާގެ ލިޔުންތަކަށް މާކްސް ދޭއިރުގަ މި އިދާރާތަކުން ހަދާފަ ހުންނަ ބައެއް މިސްޓޭކްސް އަޅުގަނޑު މި ކިޔާލަދެނީ. ތަޖުރިބާގެ ލިޔުމަށް މާކްސް ދިނުމުގަ އެޕްލިކެންޓް ހުށަހަޅާފައިވާ ލިޔުމުގައިވާ މަސްއޫލިއްޔަތާ، އިއުލާންގައިވާ މަސްއޫލިއްޔަތުތަކާ ގުޅުވައިގެން މާކްސް ދިނުމަށް ސަމާލުކަން މި ދޭން ޖެހެނީ. އިނގޭތޯ؟ ދެން ތަޖުރިބާގެ ލިޔުންތައް ބާ ކައުންސިލްގެ ގަވާއިދާ އެއްގޮތަށް އެޓެސްޓް ކޮށްފަ ނުހުރޭ. މިހާރު އެޕްލިކޭޝަންއާ އެކު މުވައްޒަފު ހުށަހަޅާ ހުރިހާ ތަޖުރިބާގެ ލިޔުން ހުންނަން ޖެހޭނީ ބާ ކައުންސިލްގެ ގަވާއިދާ އެއްކޮށް އެޓެސްޓްކޮށް ރިކުއެސްޓްގެ އަނެއް އެކްސްޕީރިއަންސް ބަޔަށް ލިންކް މި ޑޮކިއުމެންޓް ބަޔަށް އެޅިފަ. އިނގޭތޯ؟ މަގާމަށް ކަނޑައެޅިފައިވާ މަގާމުގެ މަސައްކަތު ދާއިރާ ނުގުޅޭ ތަޖުރިބާގެ ލިޔުންތަކަށް މާކްސް ދީފަ ބައެއް ފަހަރު އެބަހުރޭ A2ގަ. އެކަމަކު އަޅުގަނޑުމެން އަމަލު ކުރަމުންދާ ގޮތެއް ނޫން އެއީ މަގާމުގެ މަސައްކަތުގެ ދާއިރާ ނުގުޅޭ ތަޖުރިބާއަށް މާކްސް ދިނުމަކީ. އަބަދުވެސް މާކްސް ދެއްވާނީ މަސައްކަތުގެ ދާއިރާއާ ގުޅޭ ތަޖުރިބާގެ ލިޔުންތަކަށް. އިނގޭތޯ؟ މުވައްޒަފުގެ ވިއުގަ ޕްރޮފައިލްގަ ވާ މަގާމުގެ މަސައްކަތުގެ ދާއިރާ ގުޅޭ ތަޖުރިބާގެ މުއްދަތަށް މާކްސް ދީފަ ނުހުރޭ. މިހާރު ބައެއްފަހަރު އަނެއް މި މުވައްޒަފު ތަޖުރިބާގެ ލިޔުން އެކަނި ހުށަހަޅާފަ އޮވެއްޖެއްޔާމު، ބައެއް އިދާރާތަކުން އެބަހުރޭ ހަމައެކަނި ތަޖުރިބާގެ ލިޔުންތަކަށް މާކްސް ދީފަ. އެކަމަކު މުވައްޒަފުގެ ވިއުގަ ޕްރޮފައިލްގަ ވެސް މި މަސައްކަތުގެ މަގާމުގެ ދާއިރާ ގުޅޭ ތަޖުރިބާއެއް މިސާލަކަށް ފެންނަންޏާ، މިސާލަކަށް އެޑްމިން މަގާމެއްގަ ކުރީގަ ވޯކް ކޮށްފަ އިނީ. އެހެންކަމަށް ވަންޏާމު، އެ އެޑްމިންއަކީ މަސައްކަތުގެ ދާއިރާއެއް ނަމަ، ވިއުގައިން ފެންނަ ޑިއުރޭޝަންއަށް ވެސް ތިބޭފުޅުން ޖެހޭނެ މާކްސް ދެއްވަން. ދެން އާންމުގޮތެއްގަ އަނެއް ފާހަގަކޮށްލެވެނީ އިދާރާތަކުން އަނެއް އޮންލައިންކޮށް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ހީވަނީ މި ތަޖުރިބާގެ ލިޔުންތަކަށް މި ޑިއުރޭޝަން ކަލްކިއުލޭޓް ކުރަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ވިއުގަ ތެރެއިން އަނެއް އިންނާނެ ސަރވިސް ޑިއުރޭޝަން ކަލްކިއުލޭޓަރ ކިޔާ އަނެއް ޓެބެއް. އެހެން އެ ޓެބުން އަނެއް ތަޖުރިބާގެ މުއްދަތު މި ކަލްކިއުލޭޓް ކުރަން ޖެހެނީ. ދެން ކުރާއިރުގަ މިސާލަކަށް އަޅުގަނޑު ނަގާފަ މިނި އެގްޒާމްޕަލް އަނެއް 1 އޮކްޓޫބަރ 2019ން ފެށިގެން 13 މާޗް 2022އަށް އުޅެފަ ހުރި މުވައްޒަފެއް. ދެން އެހެންކަމަށް ވާނަމަ އެ މުވައްޒަފްގެ ޑޭޓް އެގޮތަށް ނަންގަވާފަ، އަނެއް ކަލްކިއުލޭޓް ކުރެއްވީމަ މިހާރު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ ޑެސިމަލް ނަމްބަރެއް، that is 2.45. އެ އަބަދުވެސް އަނެއް ތަޖުރިބާގެ މުއްދަތް ގުނާއިރުގަ ގުނާނީ ހިދުމަތްކުރި މުއްދަތު އަހަރާ މަހާ ދުވަސް ހިމަނައިގެން. އެހެންވީމަ A2ގަ ތަޖުރިބާގެ ވެއިޓޭޖް ތިބޭފުޅުން ޖައްސަވާއިރު ބައެއް އިދާރާތަކުން ހުރޭ 2 އަހަރު 5 މަސް 13 ދުވަސް އެގޮތަށް ޖަހާފަ. އެކަމު އޭގެ ބަދަލުގަ އަނެއް A2ގަ ތަޖުރިބާގެ ވެއިޓޭޖަށް ތިބޭފުޅުން ޖައްސަވާނީ އަނެއް ހިދުމަތްކުރި މުއްދަތު އަހަރާ މަހާ ދުވަސް ހިމަނައިގެން މި އަންނަ ޑެސިމަލް ފިގަ މީނީ 2.45. އެހެން އަހަރަކަށް ލިބޭ ވަރުވެސް އިންނާނީ 2.45. އެގޮތަށް ޖައްސަވާނީ. ދެން މީނީ އަނެއް އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލް. ދެން އާންމުގޮތެއްގަ ފާހަގަކުރެވެނީ އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލް ދޭންޖެހޭ މަގާމަކަށް ވެސް ބައެއް އިދާރާތަކުން އެބަހުރޭ އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލް ނަތީޖާ ނުދީ، ނުވަތަ އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓު ރިކުއެސްޓްގަ ނުހިމަނާ. އެފަދަ ހާލަތުގަ ހަމަ އަޅުގަނޑުމެން ރިކުއެސްޓް އަނބުރާ ބެކްކޮށްލާނެ އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލްގެ ނަތީޖާ ޝީޓް ރިކުއެސްޓްގަ ހިމެނުމަށް. ދެން މި ޝީޓުތައް ހިމަނާފަ ހުންނަ އިދާރާތަކުން މި ހަދާ މިސްޓޭކަކީ އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލް ޝީޓުގެ ނަތީޖާގަ އެޕްލިކެންޓުގެ ނަން ހިމަނާފަ ނުހުރޭ. މިހާރު އަޅުގަނޑުމެންނަށް ޔަގީންކޮށްލަ ދޭން ޖެހޭނެ އިމްތިހާން ކަރުދާސް ފުރިހަމަކޮށްފަ އިންނަނީ މިސާލަކަށް އަނެއް އަޅުގަނޑު ކަމަށް ވާނަމަ އަޅުގަނޑުގެ ނަން އިންނަން ޖެހޭނެ އިމްތިހާން ކަރުދާހުގަ. ދެން އިމްތިހާން ނުވަތަ ޕްރެކްޓިކަލް ނަތީޖާ ޝީޓު އެޕްލިކެންޓަށް ލިބުނު މާކްސް އަދި ޕޭޕަރުގެ ޖުމްލަ މާކްސް ހިމަނާފަ ނުހުރޭ. އެހެން މިސާލަކަށް 100އިން ނަގާ ޕޭޕަރެއް ނަމަ، އެ އިމްތިހާން ކަރުދާހުގެ މަތީގަ ތިބޭފުޅުން ހަމަ ބޮޅެއްގެ ތެރޭގަ ލިޔެލާނީ 100އަކުންނޭ ޕޭޕަރ އިނީ، އެކަމަކު މުވައްޒަފަށް ލިބުނީ 60 މާކްސް. އެހެން 60 އޯވަރ 100 ލިޔެލާފަ ބޮޅެއް އަޅާލީމަ އޯކޭ ވާނެ. މިހާރު އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވަނީ އިމްތިހާނު އެޕްލިކަންޓަށް ލިބުނީ ކިހާވަރެއްކަން، އިމްތިހާން ނަގާފައިނީ ކިހާވަރަކުންކަން. A1 ނުވަތަ އިންޓަވިއު ސްކޯ ޝީޓް. އާންމުގޮތެއްގަ ރިކުއެސްޓްތައް އަންނައިރުގަ މި އަޅުގަނޑުމެންގެ އުސޫލުގަ މި ހުންނަނީ އެކި ރޭންކްތަކަށް އެކި A1 ކަނޑައަޅާފަ. ދެން އަނެއް ބައެއް އިދާރާތަކުން މަގާމުގެ ރޭންކަށް ކަނޑައަޅާފައިވާ A1 ޝީޓް ރިކުއެސްޓްގަ ހިމަނާފަ ނުހުރޭ. A1 ޝީޓްގަ އަނެއް ޕެނަލް މެމްބަރުގެ ނަން، ސޮއި އަދި ތާރީޚު ހިމަނާފަ ނުހުންނަ ހާލަތަކަށް އަޅުގަނޑުމެން ރިކުއެސްޓް ބެކް ކޮށްލާނެ. އެހެންވީމަ އިދާރާތަކުން މިކަން ރަނގަޅު ކުރުމަށްޓަކާ މި ރިކުއެސްޓް އަޅާ ކުއްޖާޔަށް އަނެއް ބަލާލެވިދާނެ A1 ޝީޓުގަ ހުރިހާ ޕެނަލް މެމްބަރުންގެ ނަން ލިޔެ ސޮއިކޮށްފަ އަދި ތާރީޚު ހިމަނާފަ ހުރިކަން. އިންޓަވިއުކޮށް A1 ޝީޓުގަ ޖައްސަވާ ތާރީޚުތަކުގަ ބައެއްފަހަރު ތަފާތު އެބަހުރޭ. މިސާލަކަށް ޕެނަލް މެމްބަރ 1 ސޮއިކޮށްފަ އިންނަނީ 20 ފެބްރުއަރީގަ ކަމަށް ވަންޏާމު ޕެނަލް މެމްބަރ 2 ސޮއިކޮށްފަ މި އިންނަނީ 10 ފެބްރުއަރީގަ. އެހެންވީމަ ހުރިހާ ޕެނަލް މެމްބަރުން ވެސް ސޮއިކޮށް ތާރީޚު ޖައްސަވަން ވާނީ އެއް ޑޭޓަކުން. ބައެއްފަހަރުގަ ފަންސޫރުން ފުރިހަމަކޮށްފައިވާ A1ތައް ގަލަން ނުކޮށް މިކޮޅަށް ފޮނުވާފަ ހުރޭ. އެހެންވީމަ ފަންސޫރުން A1 ފުރިހަމަ ކުރާ ހާލަތުގަ ވެސް ރިކުއެސްޓް ތެރެއަށް A1 ލާއިރުގަ އަނެއް A1 ގަލަންކޮށް އަދި ފަންސޫރުން ލިޔެފަ ހުރި ތަން އަނެއް ފޮހެލުމަށްފަހު އަނެއް އިދާރާއިން ފޮނުވާލާނެ. މާކްސް ދިނުމަށްފަހު އިސްލާހު ކޮށްފައިވާނަމަ، އިސްލާހު ކުރެވިފައިވާ މާކްސް ކައިރީގަ ސޮއިކޮށްފަ ނުހުރޭ. މިހާރު މިސާލަކަށް މުވައްޒަފު ފުރަތަމަ ކެނޑިޑޭޓް ޕެނަލް މެމްބަރ އެކެއް ދެނީ 5 މާކްސް. ދީފަ ފަހުން ބަދަލުކޮށްފަ އިންނަނީ 3 މާކްސްއަށް. އެހެންކަމަށް ވާނަމަ، އަނެއް 5 މާކްސް ކަނޑާލުމަށްފަހު 5 މާކްސް ކައިރި ސޮއިކޮށްލާފަ ތިނެއްގަ ބޮޅު އަޅާލާފަ ބާންދާނެ. އެގޮތަށް އިސްލާހު ކޮށްލައްވާފަ އަނެއް ރިކުއެސްޓާ އެޓޭޗް ކޮށްލައްވާނެ. ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓް ހިމަނާލަން ޖެހޭ އަނެއް މަގާމެއް ނަމަ، ޝީޓުގަ ޕެނަލް މެމްބަރުންގެ ނަން، ސޮއި އަދި ތާރީޚު ހިމަނާފަ ނުހުރޭ. މިހާރު ތިބޭފުޅުންނަށް ސްކްރީނުން ތި ފެނިވަޑައިގަންނަނީ އަޅުގަނޑުމެން މިހާރުގަ ބަލާ ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓް. ދެން މީތި އަނެއް މީގެ އިންސައްތައަކަށް އިންނާނީ 5. ކުރީގެ ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓްގަ އިންނާނީ 2.5. އެއީ ނުބައި ޝީޓެއް. މިހާރުގަ އަމަލު ކުރަމުންދާނީ އިންސައްތަ 5. ދެން ޝީޓުގަ ޖައްސާފައިވާ ތާރީހުތަކުގަ ބައެއްފަހަރު ތަފާތު ހުރޭ. ދެންމެ މި ދަންނަވާލި ގޮތަށް ހަމަ A1ގެ ގޮތަށް އަނެއް ޕްރެޒެންޓޭޝަން ސްކޯ ޝީޓް ފުރިހަމަކުރާ މި މުވައްޒަފްގެ އަނެއް ހަމަ ހުރިހާ ތާރީހެއް ވެސް ހުންނަން ޖެހޭނެ އެއްގޮތަކަށް. ފަންސޫރުން ފުރިހަމަކޮށްފައިވާ ޝީޓްތައް ގަލަންކޮށްފަ ހުންނަންވާނީ. މާކްސް ދިނުމަށްފަހު އިސްލާހު ކޮށްފައިވާނަމަ ހަމަ ކުރިން ވެސް ދަންނަވާލިހެން އިސްލާހު ކުރެވިފައިވާ މާކްސް ކައިރީގަ ސޮއިކޮށްފަ ވާންވާނެ. A2 ޝީޓް. A2 ޝީޓްގެ ނަމޫނާ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ޖަދުވަލުގެ 12ގެ ހާ، ށަވިޔަނި، ނޫނު، ރާ އަދި ބާއިން. ދެން މަގާމުގެ ރޭންކާ ގުޅޭ A2 ޝީޓްގެ ބަދަލުގަ އެހެން ރޭންކެއްގެ A2 ޝީޓް ބައެއްފަހަރު އިދާރާތަކުން ހިމަނާފަ ހުރޭ. އެހެން އެފަދަ ހާލަތުގަ އަޅުގަނޑުމެން ރިކުއެސްޓް އަނބުރާ ފޮނުވާލާނެ މަގާމުގެ ރޭންކަށް ކަނޑައެޅިފައިވާ ރަނގަޅު A2 ޝީޓް ރިކުއެސްޓުގަ ހިމަނާލުމަށް. އެހެން އިދާރާތަކުން ރިކުއެސްޓް އެންޓްރީ ލެވެލްގަ އަޅާ މުވައްޒަފް ކަށަވަރު ކުރަންވާނެ A2 ޝީޓަކީ މަގާމުގެ ރޭންކާ ގުޅޭ ރަނގަޅު A2 ޝީޓްކަން. އަދި A2 ޝީޓްގަ އިއުލާންގެ ނަންބަރު އަދި ސުންގަޑި ޖަހާފަ އިންނަންވާނީ ރަނގަޅަށް. އެޕްލިކެންޓުންގެ ނަން ހިމަނާފައިވާ A2 ޝީޓް ބައެއްފަހަރު އިދާރާތަކުން ހިމަނާފަ ނުވޭ. އެހެން A2 ޝީޓްގެ ހިމަނާލަން މި ޖެހެނީ އެޕްލިކެންޓުންގެ ނަން ހިމަނާފައިވާ A2 ޝީޓަކާ، އަނެއް A2 ޝީޓްގެ ކޯޑެޑް ޝީޓެއް، އެއީ އާންމު ކުރެވިފައިވާ A2 ޝީޓެއް. އެހެން އެ ދެ A2 ޝީޓު ވެސް ރިކުއެސްޓުގަ ހިމަނާލަ ދޭން ވާނެ. އަދި ކޯޑެޑް A2 ޝީޓް ނޫނިޔާ ނަން ޖަހާފައިވާ A2 ޝީޓްގެ ތިރީގަ ތިބޭފުޅުން ލިޔެލަ ދޭން ވާނެ. މި A2 ޝީޓަކީ ގެޒެޓްގަ ނުވަތަ އިދާރާގެ ވެބްސައިޓްގަ އާންމުކޮށްފައި އިންނަ A2 ޝީޓެއް ކަމާ، A2 ޝީޓާ ގުޅިގެން އެއްވެސް ޝަކުވާއެއް ލިބިފަ ނުހުންނަކަން. ތަޖުރިބާއަށް މާކްސް ދޭއިރުގަ A2 ޝީޓުގެ މަސްއޫލިއްޔަތު ހިމަނާފަ ނުވާ ތަޖުރިބާގެ ލިޔުންތަކަށް މާކްސް ދީ، A2 ޝީޓުން މި ތަޖުރިބާ މާކްސް ދީފަ ހުރޭ. އެހެން އެކަންތައްތަކަށް ސަމާލުކަން ދިނުން މުހިއްމު. މަގާމުގެ ނަމުން ގުޅުވޭ ލިޔުމަށް އެކަނި މާކްސް ދެވޭނީ. އުސޫލާއެކު އާންމުކޮށްފައިވާ ލިސްޓުގަ ބަޔާންކޮށްފައިވާ އަމިއްލަ އިދާރާގެ ލިޔުމަށް މާކްސް ނުދިނުމަށް ސަމާލުކަން ދޭންވާނެ. ތަޖުރިބާއަށް އެންމެ ގިނަވެގެން ދެވޭނީ 5 މާކްސް. އެހެން 5 މާކްސް އަށްވުރެން އިތުރަށް މާކްސް ދީފަ ހުންނަކަން ބައެއްފަހަރު ފާހަގަކުރެވޭ. އެހެން އެކަންތައްތަކަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު. A1 ޝީޓުގެ ޖުމްލަ ޕަސެންޓޭޖް A2 ޝީޓުގަ ތިބޭފުޅުން ހިމަނާފަ އިންނައިރުގަ، މިސާލަކަށް އަނެއް SS1 އަދި SS3އަށް A1 ޝީޓުން މި އިންނަނީ 50 މާކްސް ކަމުގަ ވާނަމަ، ބައެއްފަހަރު A2 ޝީޓުގަ އެބަހުރޭ 100އިން މާކްސް ދީފަ. އެހެން އެގޮތަށް ހެދުމުގެ ބަދަލުގަ SS ނުވަތަ SS3ގެ މަގާމުގެ ރޭންކުތަކަށް މި ހުންނަ A1 ޝީޓުގަ ބަޔާންކުރާ 50 އިންސައްތައިން މާކްސް ދިނުމަށް ސަމާލުކަން ދިނުމަށް ދަންނަވާލަން. A2 ޝީޓުގެ ޖުމްލަ މާކްސްގެ ވަނަތައް ބައެއްފަހަރު ހިމަނާފަ ނުހުރޭ. އެހެންވީމަ A2 ޝީޓުގެ ކެންޑިޑޭޓުންގެ އަނެއް މާކްސްތައް އެޅުއްވުމަށްފަހު، އަނެއް ވަނަވަނައަށް ދިޔަ ފަރާތްތައް ތަރުތީބުކޮށްލާފަ ހަމަ އެ މުވައްޒަފެއްގެ ލައިންގަ ތިބޭފުޅުން ލިޔެލަދޭންވާނެ އެ މުވައްޒަފު ދިޔައީ އެއްވަނައަކަށް ނުވަތަ ދެވަނައަކަށް ނުވަތަ ތިންވަނައަކަށް. އެގޮތަށް އިނގޭ ގޮތަށް A2 ޝީޓް ތައްޔާރުކޮށްލަދޭންވާނެ. A2 ޝީޓް ތައްޔާރުކުރި ފަރާތުން އަދި ޗެކްކުރި ފަރާތުން ނަން، ސޮއި އަދި ތާރީޚު ހިމަނާލަންވާނެ A2 ޝީޓްގެ ތިރީގަ. މި އާންމުކޮށް އިދާރާތަކުން ހަނދާން ނެތޭ ކަމެއް A2 ޝީޓް ތައްޔާރުކުރި އަދި ޗެކްކުރި ފަރާތުގެ މައުލޫމާތު A2 ޝީޓްގަ ހިމަނާލުމަށް. A2 ޝީޓް އާންމުކުރެވިފައިވާކަން ދެން ކުރިން ވެސް ދަންނަވާލިހެން ޝީޓުގެ ފަހު ސޮފްހާގެ ތިރީގަ ބަޔާންކޮށްފަ އޮންނަންވާނެ. މިހާރުގަ ބައެއް އިދާރާތަކުން އަނެއް A2 ޝީޓް އަޅުގަނޑުމެންނަށް ފޮނުވާއިރު ހުރެދާނެ ލިޔެލާފަ، އަނެއް A2 ޝީޓް އިންނާނީ ނޯޓިސް ބޯޑުގަ އާންމުކުރެވިފައި. އެކަމް މިހާރު އަމަލުކުރަމުންދާ އުސޫލަކީ A2 ޝީޓް އާންމުކުރެވެން ޖެހޭނީ އިދާރާގެ ވެބްސައިޓްގަ ނޫނީ ގެޒެޓްގަ. އެހެންވީމަ ނޯޓިސް ބޯޑުގަ އާންމުކުރެވިފައި ބަޔާންކޮށްފަ އޮތީމަ އަޅުގަނޑުމެން ރިކުއެސްޓް އަނބުރާ ފޮނުވާލާނެ. އެހެންވީމަ އޭގެ ބަދަލުގަ އެކަންތައް އަނެއް ނުވުމަށްޓަކާ ތިބޭފުޅުން A2 ޝީޓް އާންމުކުރެވިފައިވާ ގޮތް އިދާރާގެ ވެބްސައިޓް ނުވަތަ ގެޒެޓްގަ ކަން ބަޔާންކޮށް، އަނެއް ޝީޓުގެ ފަހު ސޮފްހާގެ ތިރީގަ ޖައްސަވާލަދޭންވާނެ. A2 ޝީޓް އިދާރާގެ ވެބްސައިޓް ނުވަތަ ގެޒެޓްގަ އާންމުކުރުމާ ގުޅިގެން މާކްސް ދީފައިވާ ގޮތާ ގުޅޭ ގޮތުން އެއްވެސް ޝަކުވާއެއް އައިސްފައިވާކަން ނުވަތަ ނޫންކަން A2 ޝީޓުގެ ފަހު ސޮފްހާގެ ތިރީގަ ބަޔާންކުރަން ވާނެ. މިސާލަކަށް ރިކުއެސްޓަކާ ގުޅިގެން A2 ޝީޓާ ގުޅިގެން އަންނަނީ ޝަކުވާއެއް. އެހެންކަމަށް ވަންޏާ އިދާރާތަކުން ޖަހަންވާނެ މި A2 ޝީޓާ ގުޅިގެން ޝަކުވާއެއް ލިބިފަވާ ކަމަށް. ދެން ތިރީގަ މިސާލަކަށް ތިބޭފުޅުންނަށް ނިއު ޑޮކިއުމެންޓެއް ގޮތަށް އެޓޭޗް ކޮށްލެވިދާނެ A2 ޝީޓާ ގުޅިގެން ލިބިފަވާ ޝަކުވާ އަދި އިދާރާއިން އެ ޝަކުވާޔާ މެދު އަމަލުކުރި ގޮތް ބަޔާންކުރާ ލިޔުމެއް. އެ ވަރަށް މުހިއްމު ކަމެއް. ވަޒީފާއަށް ކުރިމަތިލި ފަރާތުގެ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް. ދެން އާއްމުގޮތެއްގައި ކައުންސިލްތަކުން މިހާރު ލިބެމުންދާ ރިކުއެސްޓްތައް އަޅުގަނޑުމެންނަށް އަންނައިރު، އަނެއް ނަމޫނާގެ ޖަދުވަލް 3ގަ މި ބަޔާންކުރާ ވަޒީފާއަށް ކުރިމަތިލި ފަރާތުގެ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް ހިމަނާލާފަ ނުވޭ. އެހެމަ މި ޝީޓު ހިމެނުމުން ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުމަށް ދަންނަވާލަން. އަނެއް ވަޒީފާއަށް ކުރިމަތިލި ފަރާތުގެ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް އުސޫލާ އެއްގޮތަށް ތައްޔާރުކޮށް އާއްމުކޮށްފަ އިންނަން ޖެހޭނީ. ދެން ވަޒީފާއަށް ކުރިމަތިލި ފަރާތުގެ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓް ރިކުއެސްޓްގަ ހިމަނާލާފަ ރިކުއެސްޓް ފޮނުވާލަން ޖެހޭނީ. ދެން މި ޝީޓުގެ ތިރީގަ ރަތްކުލައިން ފާހަގަކޮށްލާފަ އިންނަ ގޮޅީގަ މި އިންނަނީ ޝީޓް ފުރިހަމަކުރި މުވައްޒަފު އަދި ޗެކްކުރި މުވައްޒަފުގެ މައުލޫމާތު ހިމަނާލާފަ ފޮނުވުމަށް. އެހެންނަމަވެސް ބައެއް އިދާރާތަކުން މި ބައި ފުރިހަމަ ނުކޮށް ފޮނުވާލާފަ ހުންނާތީ އަޅުގަނޑުމެން ޖެހެނީ ރިކުއެސްޓް އަނބުރާ ފޮނުވާލަން. އެހެމަ މީގެ ކުރިއަށް އޮތްތާގަ ތިބޭފުޅުން ރިކުއެސްޓް ފޮނުވާއިރު ވަޒީފާއަށް ކުރިމަތިލި ފަރާތުގެ ސްކްރީނިން މަރުހަލާގެ ނަތީޖާ ޝީޓްގެ މި ދެ ބައިވެސް ފުރިހަމަ ކުރި މުވައްޒަފުގެ ނަން، މަގާމު، ސޮއި، ތާރީހު އަދި ރިކުއެސްޓް މި ޗެކްކުރި ފަރާތުގެ ނަން، މަގާމު އަދި ސޮއި، ތާރީހު ހިމަނާލާފަ ފޮނުވުމަށް ސަމާލުކަން ދިނުމަށް ދަންނަވާލަން. އެންމެ މަތިން ޕޮއިންޓް ލިބުނު ފަރާތް ވަޒީފާ ހުށަހެޅި ގަބޫލުކުރި ލިޔުން ނޫނީ ޖޮބް އޮފާ އެންޑް އެކްސެޕްޓެންސް ލެޓަރ އޭ ބުނީމަ ކަންނޭނގެ ގިނަ ފަރާތްތަކަށް އެނގޭނެ. މީ އަނެއް އުސޫލުގެ ނަމޫނާގެ ޖަދުވަލް 10ގަ ހިމެނޭ ފޯމް. ދެން އާއްމުގޮތެއްގަ ކައުންސިލްތަކަށް ރިކުއެސްޓް އަންނައިރު މި އަނެއް ވަޒީފާ ހުށަހެޅި އަދި ގަބޫލުކުރި ލިޔުން ހިމަނާލާފަ ނުހުންނަކަން ފާހަގަ ކުރެވޭ އިނގޭތޯ. ދެން އެހެމަ މިގޮތަށް ފާހަގަކުރަފަ، މިގޮތަށް ރިކުއެސްޓް ހިމަނާލާފަ ހުންނައިރުގަސް ފާހަގަކުރެވެނީ، މިސާލަކަށް ސެކްޝަން 1ގެ ވަޒީފާ ހުށަހެޅުމުގެ ބައިގަ އޮފީހުގެ ތަތްގަނޑު ހިމަނާލާފަ ނުހުންނާނެ. ނުވަތަ ސެކްޝަން 2ގަ ވަޒީފާ އަދާކުރަމުން ގެންދާނަމަ ނުވަތަ ނުގެންދާނަމަ ފާހަގަ ޖަހަން ކަނޑައަޅާފައިވާ ބައި ފުރިހަމަކޮށްފަ ނުހުރޭ. އެހެމަ ސެކްޝަން 2ގަ އަދި މީގެ އިތުރުން މި ވަޒީފާ އަދާކުރާ އިދާރާއަށް ނޯޓިސް ދޭން ޖެހޭ ކަމުގަ ވާއިރު ނޯޓިސް ދޭން ނުޖެހޭ ކަމަށް ފާހަގަކޮށް ޖަހާފަ ހުންނަ މައްސަލަތައް ވަރަށް ގިނައިން ފާހަގަކުރެވޭ. އެހެމަ ތިބޭފުޅުން ރިކުއެސްޓް އެންޓްރީ ލެވެލްގަ އަޅުއްވާ މުވައްޒަފުން ވެސް އަދި ވެރިފައި ކުރައްވާ މުވައްޒަފުން ވެސް ޗެކްކޮށްލަ ދެއްވަން ވާނެ. މި ޖަދުވަލް 10ގަ މި ބަޔާންކުރާ އެންމެ މަތިން ޕޮއިންޓް ލިބުނު ފަރާތަށް ވަޒީފާ ހުށަހެޅި އަދި ގަބޫލުކުރި ލިޔުމުގެ ހުރިހާ ބައެއް ހުރީ ފުރިހަމަ ކުރެވިފަތޯ، އަދި ސޮއިކުރެވިފަތޯ، ނަން ޖެހިފަތޯ، ތާރީހު ޖެހިފަތޯ، އިދާރާގެ ތަތްގަނޑު ޖެހިފަތޯ، ދެން ނޯޓިސް ދޭން ޖެހޭ މި، އަނެއް މުވައްޒަފެއް ނަމަ ނޯޓިސް ދޭން ޖެހޭ ކަމަށް އާއެކޭ ޖަހާ، އަނެއް މިހާރު އުޅޭ އިދާރާގެ ނަން ޖަހާ އެންމެ އަވަހަށް ނިކުމެވޭނެ ތާރީހެއްގެ ގޮތުގަ ވަކި ތާރީހެއް ޗޫޒް ކުރުމަށްފަހު އަނެއް ރިކުއެސްޓްގަ ހިމަނާލަ ދޭނެ. އިނގޭތޯ؟ އެހެމަ މި ފޯމްތަކުގެ ހުރިހާ ބައެއްވެސް ފުރިހަމަ ކުރުމަށްފަހު ރިކުއެސްޓްގަ ހިމަނާލަދިނީމަ ހެދޭ މިސްޓޭކްސް މަދުވެގެންދާނެ. ދެން އަލަށް ސިވިލް ސަރވިސްއާ ގުޅޭ މުވައްޒަފުންގެ ބައެއް ފަހަރު ރިކުއެސްޓް އަންނައިރުގަ ކުށުގެ ރިކޯޑް ފޯމް ހިމަނާފަ ނުހުރޭ އިދާރާތަކުން. ދެން ކުށުގެ ރިކޯޑް ފޯމަކީ އަލަށް ސިވިލް ސަރވިސްއާ ގުޅޭ މުވައްޒަފުންނާ ވަކިވުމަށްފަހު އަލުން ގުޅޭ މުވައްޒަފުންނަށް ފުރިހަމަ ކުރަން ޖެހޭ ފޯމެއް. ދެން މި ފޯމް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ ދިވެހި ސިވިލް ސަރވިސް ގަވާއިދުގެ ޖަދުވަލް 5ކުން. މިހާރު އަޅުގަނޑުމެން އަމަލުކުރަމުންދާ އުސޫލުގެ ތެރެއިން އަޅުގަނޑުމެން ބަލަމުން މިގެންދަނީ ދިވެހި ސިވިލް ސަރވިސް ވަޒީފާއަށް ވަންނަން އެދޭ މީހުންގެ ކުށުގެ ރިކޯޑް ބަލާ ފޯމްގެ ޖަދުވަލް 5ގެ އެންމެ ފަހުން އިސްލާހު ކުރެވިފައިވާ ފޯމް. ހުރިހާ އިދާރާތަކުން ފުރިހަމަކޮށްފައިވާ ކުށުގެ ރިކޯޑް ރިކުއެސްޓްގަ ހިމަނާފަ ބައެއް ފަހަރު ނުހުރޭ. މި ފޯމްގަ އެބަ ބަޔާންކުރޭ ފަސް އިދާރާއަކުން އަނެއް ކުށުގެ ރިކޯޑް ސާފު ކުރުމަށްފަހު ކުށުގެ ރިކޯޑް ރިކުއެސްޓްގަ ހިމެނުމަށް. އެހެން ނަމަވެސް ބައެއް ފަހަރު ހުރެދާނެ އަނެއް ޖުޑީޝަލް އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ފޮނުވާ އަނެއް ކުށުގެ ރިކޯޑް އެކަނި ހިމަނާލާފަ. އެފަދަ ހާލަތަކަށް ރިކުއެސްޓް ބެކްވެގެން މި ދަނީ އަނެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަދި އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އަދި ކަރެކްޝަނަލް ސަރވިސްގެ ކުށުގެ ރިކޯޑް ރިކުއެސްޓްގަ ހިމަނާފަ ނުވާތީވެ. ދެން ކުށުގެ ރިކޯޑް އަނެއް ހިމަނާލާއިރު އިދާރާތަކުން ސަމާލުކަން ދޭން މި ޖެހެނީ 3 މަސް ދުވަސް ވެފައިވާ ފޯމް ރިކުއެސްޓްގަ ނުހިމެނުމަށް. މިހާރު އާއްމުގޮތެއްގަ ރިކުއެސްޓް އަންނައިރު ކުށުގެ ރިކޯޑް ފޯމް ހުށަހަޅާފަ ހުންނައިރު އެބަހުރޭ 3 މަސް ދުވަސް ވެފަ ހުންނަ ފޯމް ރިކުއެސްޓްގަ ހިމަނާލާފަ. އެހެން އެކަމަށް ސަމާލުކަން ދިނުން އެދެން. ނޯޓިސް ދޭންޖެހޭ މުވައްޒަފެއް ނުވަތަ ބޮންޑުކުރެވިފައިވާ މުވައްޒަފެއްގެ ރިކުއެސްޓަށް އިތުރުކުރަން ޖެހޭ ލިޔެކިޔުންތަކެއް ހުރޭ. އެގޮތުން މަގާމަށް ބަދަލުވުމުގެ ކުރިން ފުރިހަމަކުރަން ޖެހޭ ނޯޓިސް މުއްދަތެއް ވާނަމަ، އެ މުއްދަތު ފުރިހަމަކޮށް، އެކަން ސާފުވާނެހެން މުވައްޒަފު ވަޒީފާ އަދާކުރަމުންދާ އިދާރާގެ ސިޓީ، އީމެއިލް، މެސެޖް ފަދަ ލިޔުމެއް ރިކުއެސްޓްގަ ހިމަނާފަ އާއްމުގޮތެއްގަ އިދާރާތަކުން ނުހުރޭ. އެހެންމަ މަގާމަށް ބަދަލުވުމުގެ ކުރިން ފުރިހަމަ ޖެހޭ ނޯޓިސް މުއްދަތު ފުރިހަމަކޮށް، ވޯކް ހޭންޑްއޯވަރ ނިމިފައިވާ ކަމުގެ އަނެއް ލިޔުމެއް ނުވަތަ ސިޓީއެއް ނުވަތަ މެސެޖެއް ރިކުއެސްޓްގަ ހިމަނާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ނޯޓިސްއަކީ ވަޒީފާ ބަދަލުވުމަށް ދޭ ނޯޓިސްއެއް، ވަޒީފާއިން ވަކިވުމެއް ނޫން. އެހެމަ މި ބައެއްފަހަރު އިދާރާތަކުން އިދާރާތަކަށް ހީވެފަ މި އޮންނަނީ ނޯޓިސްއަކީ އަނެއް ވަޒީފާއިން ވަކިވި ކަމުގެ ލިޔުމެއް. އެހެމަ އެ ލިޔުމެއް ނޫން ރިކުއެސްޓްގަ ހިމަނާލަން ޖެހެނީ، ވަޒީފާ އަނެއް ބަދަލުވުމަށް ދީފަ އިންނަ ނޯޓިސް، އެ ލެޓަރ. އިނގޭތޯ؟ ވަޒީފާ އެދޭ ފޯމުގައިވާ ހިދުމަތްކުރުމުގެ ބޮންޑާ ބެހޭ މައުލޫމާތު ބައިގަ ބޮންޑެއް ކުރެފައިވާކަން ބަޔާން ކުރެފައިވާނަމަ، މިކަމާ ގުޅޭ އެންމެހާ ލިޔެކިޔުންތައް ރިކުއެސްޓްގަ ހިމަނާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އާއްމު ގޮތެއްގަ މި ފާހަގަކުރެވެނީ ބޮންޑެއް އޮންނަ މުވައްޒަފަކު ރިކުއެސްޓެއް، މި ވަޒީފާ ހުށަހަޅަން އަންނަ ރިކުއެސްޓެއް އަންނައިރުގަ މި ހިދުމަތުގެ ބޮންޑާ ބެހޭ މައުލޫމާތު މި ބައިގަ ހިމަނަން ޖެހޭ ލިޔެކިޔުންތައް ރިކުއެސްޓްގަ ހިމަނާފަ ނުހުރޭ. އިއުތިރާޒް ނުކުރާ ލިޔުން ހިމަނަން ޖެހޭ ރިކުއެސްޓްތަކުގަ މި ލިޔުން ނުހުންނަކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހެމަ އިއުތިރާޒް ނުކުރާ ލިޔުން ހިމަނަން ޖެހޭ ރިކުއެސްޓްތަކުގަ އިއުތިރާޒް ނުކުރާ ކަމަށް ބަޔާންކޮށް، އިދާރާއަކުން ދޫކޮށްފަ އިންނަ ލިޔުން ހިމަނާލުން ވަރަށް މުހިއްމު. ދެން މީގެ އިތުރުން އިއުތިރާޒް ނުކުރާ ލިޔުމުގަ އިދާރާއިން ޖަހާފައިވާ ތާރީހުތަކަށް ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވަޒީފާއިން ވަކިވުމުގެ ލިޔުން. މި ލިޔުން މި އިންނަނީ ސިވިލް ސަރވިސްގެ މަގާމެއްގަ ނެތް މުވައްޒަފުންނަށް މި ހިމަނާލަން ޖެހޭ ރިކުއެސްޓެއް. މި ރިކުއެސްޓްގަ ހިމަނާލަން ޖެހޭ ލިޔުމެއް މި. ދައުލަތުގެ ވަޒީފާއެއްގަ ހުރި މުވައްޒަފެއް ނަމަ، ވަޒީފާއިން ވަކިވުމުގެ ކަމުގެ ލިޔުން ހޯދުމަށް އަންގަން ވާނީ ކޮމިޝަނުން ރިކުއެސްޓް ބެލުމަށްފަހު، ވަޒީފާ ހަމަ ޖެހޭނެކަން އެނގުމުން. މިހާރު ބައެއްފަހަރު އިދާރާތަކުން މި ވިއުގަ ރިކުއެސްޓް އަޅާ ހިސާބުން މުވައްޒަފު ކައިރީ އެބަ ބުނޭ، އަނެއް ވަޒީފާއިން ވަކިވާށޭ، ނޫނީ ވަޒީފާއިން ވަކިވިކަމުގެ ލިޔުން ގެންނާށޭ. އެހެން އެގޮތަކަށް ނޫން. ދައުލަތުގެ ވަޒީފާއެއްގަ ހުރި މުވައްޒަފެއް ނަމަ، ވަޒީފާއިން ވަކިވިކަމުގެ ލިޔުން ހޯދުމަށް އަންގާނީ ކޮމިޝަނުން ރިކުއެސްޓް ބެލުމަށްފަހު، ކޮމިޝަނުން ވަޒީފާ ހަމަޖެހޭނެކަން އިދާރާއަށް ޔަގީންކޮށްދިނީމަ. އިނގޭތޯ؟ ދެން މިހާރު އާއްމު ގޮތެއްގަ ރިކުއެސްޓް އަނެއް ތިބޭފުޅުން ފޮނުވާލާއިރުގަ ވަޒީފާ ހަމަޖެއްސުމުގެ ޗެކްލިސްޓް ރިކުއެސްޓްގަ ހިމަނާލާފަ ނުވޭ. ދެން ބައެއް އިދާރާތަކުން އަނެއް މި ޗެކްލިސްޓް ނުފެނިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ގުޅާ އަނެއް ސުވާލު ކުރައްވާ ކޮންތާކުންތޯ އަނެއް މި ޗެކްލިސްޓް ފެންނާނެ. އެހެންމަ ތިބޭފުޅުންނަށް ވެބްސައިޓަށް ގޮސް ސަރކިއުލާ ބަޔަށް ގޮސް އަނެއް 28 ވަނަ ސަރކިއުލާ، އެ 2021 ވަނަ އަހަރުގެ 28 ވަނަ ސަރކިއުލާއިން ތިބޭފުޅުންނަށް މިހާރު ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވާ ވަޒީފާ ހަމަޖެއްސުމުގެ ޗެކްލިސްޓް ފެނިގެންދާނެ. ދެން ބައެއް އިދާރާތަކުން ޗެކްލިސްޓް ރިކުއެސްޓްގަ ހިމަނާލާފަ އިންނަ އެކެއް ދޭއް ފުރިހަމަ ކުރުމަށްފަހު، އަނެއް މި ބާކީ މި އިންނަ ވަކި އޮފީހެއްގެ ގޮތުގަ ވަކި ޒިންމާދާރު އިސްވެރިޔަކު ހުރި އޮފީސް ފިޔަވާ އެހެން އޮފީސްތަކުން ފުރިހަމަ ކުރުމަށް މި ދެބައިން އޮންނާތީވެ އެއްބައި ފުރިހަމަ ކޮށްލާފަ އަނެއްބައި ފުރިހަމަ ނުކޮށް މި ފޮނުވާލަނީ. އެހެން ނަމަވެސް މިހާރު އަޅުގަނޑުމެން ރިކުއެސްޓްތައް ބަލަމުން ދާއިރު އަޅުގަނޑުމެން މި ބަލަނީ މި ޗެކްލިސްޓްގެ މުވައްޒަފުގެ ނަން، މަގާމުގެ އިދާރާ އަދި ރިކުއެސްޓް އިއުލާން ނަންބަރު މި ހުރިހާ ބައެއް ފުރިހަމަ ކުރުމާ އެކު މިހިރި ހުރިހާ ގޮޅިއެއްގަ ރަސްކެއް ނޫނީ ހެޔޮ ފާހަގަ ލެވިފަ އޮންނަން ޖެހޭނެ. ދެން އަދި އިދާރާގެ ފަރާތުން ފުރިހަމަ ކުރާ އަނެއް މުވައްޒަފުގެ ހުރިހާ ޑީޓެއިލްސްއެއް ފުރިހަމަކޮށް ތާރީހު ޖަހާ ސޮއި ކުރެވިފަ އޮންނަން ޖެހޭނެ. އިނގޭތޯ؟ އެހެންމަ މި ހުރިހާ ކަމެއް ފުރިހަމަ ވެފަ ނެތިއްޔާ ވެސް އަޅުގަނޑުމެން ރިކުއެސްޓް އަނބުރާ ފޮނުވާލާނެ.